މިސްކިތްތައް ބެލެހެއްޓުމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާނެ ފަރާތްތައް ތިބޭނެ. މިސާލަކަށް، މާލީ ގޮތުން ނުވާ މީހުން މަސައްކަތުގެ ގޮތުން ބޭނުންވާނެ، މަސައްކަތުގެ ގޮތުން ނުވާ މީހުން ތަކެތީ ގޮތުން އެއްޗެހި ދީގެން ވެސް މިސްކިތްތައް ބަލަހައްޓަން ބޭނުންވާނެ. ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަކީ މިސްކިތްތައް ކޮމިއުނިޓީން ވަރަށް ލޯތްބާ އިޙުތިރާމާ އެއްކޮށް ބަލަހައްޓަމުން އައި ތަނެއް. އެ އާދަ އަޅުގަނޑުމެން ކޮމިއުނިޓީގެ ތެރޭގަ އަދިވެސް އަށަގެންނެވުމަށްޓަކާ، އާލާ ކުރުމަށްޓަކާ ވެސް މިކަމުން ބާރެއް އެޅިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މިކަމަށް ތާއީދު ކުރަން. އެހެންނަމަވެސް މި ދަންނަވާ ގޮތަށް ތަފްސީލީކޮށް ކުރަން ހުރި މަސައްކަތާ ބޭނުންވާ މާލީ އެހީތެރިކަމާ ތަކެތީ ގޮތުންނާ މަސައްކަތުގެ ގޮތުން ބޭނުންވާ އެހީތެރިކަން ފާހަގަވެފަ ހުންނަ ގޮތަށް ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ދާންވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސައިފް. ތީ އިނގޭތޯ ހަމަ މި ކަން ކުރިއަށް ގެންދަން ޖެހޭނެ ގޮތެއް. މިދިޔަ ފަހަރު ސައިގޮތަށް އުޅުނީ ތިހެން ހަދަން. ކޮންމެ މިސްކިތަކަށް ވަކި ހަމަ މޭޒެއް ބެހެއްޓިފަ ހުންނާނެ. އަޅުގަނޑުމެން ކުރީބައިގަ ހަމަ މުޅި މިސްކިތުގެ ހާލަތުގެ ފޮޓޯތައް ނެގި، ހަމަ ކެޓަލޮގެއް ނޫނިޔާމު މި ކޮމްޕިއުޓަރުން ފެންނަން ހުންނާނެ އެތަނަށް ދާއިރުގަ ވެސް، އަދި އޮންލައިންކޮށް ވެސް ބަލާލެވޭ. ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން އަންދާޒީ ހިސާބެއް ނޫނިޔާ ޚަރަދުވެސް ދާނެ ވަރުގެ ހަމަ ރިޕޯޓެއް ނޫނިޔާ ސަރވޭ ހުރިހާ މިސްކިތެއްގެ ހެދިފަ އޮންނާނެ. ކޮންމެ ސްޓޯލަކީ ވަކި މިސްކިތެއް. އެހެންވީމަ އެބޭފުޅަކު ބޭނުންވާ މިސްކިތަކަށް، އެބޭފުޅަކަށް ބޭނުން ކަމެއްގަ، ބޭނުން ގޮތަކަށް އެހީތެރިކަން. މިސާލަކަށް ފައިސާ ނޫނިޔާމު ތަކެތީގެ ގޮތުން، ނޫނިޔާ މަސައްކަތުގެ ގޮތުން. މިސާލަކަށް ކުލަ ލައިދޭން ގުރޫޕެއް ވެސް ފޮނުވަން ބޭނުންވެދާނެ މީހަކު. މިސާލަކަށް އެ ތިން އޮޕްޝަން ދޭ ގޮތަށް ހަމަ މި ކަން ކުރެވިދާނެ. އެހެންވީމަ އޭރުގަސް ކުރަން އުޅުނީ އެހެން އިނގޭތޯ. އެހެންމަ ތީ ހަމަ ވަރަށް މި ޚިޔާލު އަޅުގަނޑުމެން ހަމަ ވިސްނާފަ އޮތްގޮތް. އާދެ، މަރިޔަމް ނާޒިމާ، ދެން އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރަން މި ކުރަން އުޅޭ މަސައްކަތަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް އާސާރާގެ މި މިސްކިތުގަ އަންހެނުންނަށް މި ދިމާވާ ދަތިތައް. އެހެންވީމަ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިކަން ވެސް ހިމަނުއްވާ ދެއްވަން އެކަން އެދެންވެގެން އަޅުގަނޑު އެ ވާހަކަ ފުރުސަތެއް މި ހޯދީ އިނގޭތޯ. އެހެންވެގެން މި އެތަނުގެ މިސްކިތުގެ ޖާގަ ބޮޑު ކުރެވެންޏާމު ނޫނިޔާ އެހެންވެސް ގޮތަކުން އަދި ކޮންމެސް ގޮތަކުން އެހީތެރިކަން ދެއްވާނެ ބޭފުޅުން މިހާ ކުދި ކުދި އެހީއަށްވުރެ ބޮޑަށް މި ސީއެސްއާރް ޕްރޮޖެކްޓެއްގެ ދަށުން އެތަން ޑިވެލޮޕް ކުރެވޭނެ ގޮތަކަށް ހަމަ މި ފުރުސަތުގަ އެކަން ފާހަގަކޮށްފަ މި ރަނގަޅު ވަގުތެއް ކަންނޭނގެ އަޅުގަނޑު ހިތަށް އެރީ އެކަމާއިގެން އަޅުގަނޑުމެން ކައުންސިލުން އުޅޭ. އެހެންވެގެން އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ، ޑެޕިއުޓީ ފަހު އައިފާން. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ފުރުސަތުގެ ބޭނުން ހިފީ، އަޑު ލިބޭތޯ އަޅުގަނޑުގެ؟ އާދެ، ސާފު. އަޅުގަނޑު ފުރުސަތުގެ ބޭނުން ހިފީ ކައުންސިލަރ ސުޖާގެ ވާހަކައެއް ހަމަ ތާއީދުކޮށްލަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަހަރުގެ ދައުލަތުގެ ބަޖެޓު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފަ ވާއިރުގަ، މިއަހަރުގެ ބަޖެޓުގަވެސް މިސްކިތްތައް މަރާމާތު ކުރުމަށް ރަނގަޅު އަދަދެއް ޖަހާފަ ނެތްކަން، މި އަދި ފާސް ވެގެން ދާއިރުގަ އިންނާނީ ކޮން އަދަދެއްކަމެއް ވެސް އަޅުމެންނަށް ސާފު ނުވާ ހާލަތުގަ ވަރަށް އުފާވެއްޖެ ހަގީގަތުގަ ކުރިއަށް އޮތް ރަމްޟާން މަހަށް ހާއްސަކޮށްގެން ކުރިއާލާ ދުރާލާ އަޅުމެން ތައްޔާރުވުމަށްޓަކާ މޭޔަރު މިއަދު މި އަޅުމެންގެ ޖަލްސާއަށް މި މައްސަލަ ހުށަހެޅުއްވިކަން އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އެކަމަށްޓަކާ މޭޔަރަށް ހާއްސަ ޝުކުރެއް ވެސް ދަންނަވަން. އަދި އެއާއެކުއެކީގަ ދެންމެ ހިޔާލު ފާޅުކުރެއްވި ހުރިހާ ކައުންސިލަރުން މިކަމަށް ތާއީދުކޮށް ދެއްވުމަކީ ވެސް އަޅުމެންނަށް މިކަމުގަ ކުރިއަށްދާން ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް ވެސް މެ. އެހެންމަ އަޅުގަނޑު ހިތުން ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެން މި މަސައްކަތާގެން ކުރިއަށް ދާން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ، ކައުންސިލަރ ސުޖާގެ ވާހަކަޔާ އަދި މިކަން ހުށަހަޅާ ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވާލަން އަޅުގަނޑު ފުރުސަތު ބޭނުންވެ. ޝުކުރިއްޔާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަނެއް ވަރަށް މުހިއްމު ކަމެއް މިއަދު މިއޮތީ އެޖެންޑާގަ އަޅުމެންނަށް. މީ ކޮންމެ ގޮތެއް އަޅުމެން އެންމެންނަށް ވެސް އެނގޭނެ. އަދި އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެން އަނެއް، އަޅުމެން އެންމެ ބޮޑު އިސްކަމެއް އަދި އެންމެ ބޮޑު އަހައްމިއްޔަތުކަމެއް އަޅުމެން މި މުސްލިމް ގައުމަކަށް ވީތީ އަޅުމެން މި ދޭންޖެހޭ އެއްތަނަކީ ވެސް އަނެއް އައްލާހުގެ ގެކޮޅަކަށް އަޅުމެން ގަބޫލު ކުރަނީ. އެއީ މިސްކިތްތައް. އެމަ މިސްކިތްތައް ރީތިކޮށް ބަލަހައްޓާ އެތަންތަން މަރާމާތުކޮށް ބެލެހެއްޓުމަކީ ހަގީގަތުގަ ކޮންމެ ބަޔަކު ތިބި ކަމުގަ ވިޔަސް ކުރަންޖެހޭ ކަމެއްކަށް ވެފައި އަޅުމެންނަށް ހަގީގަތުގަ ހަމަ މޭޔަރ ވެސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންނަށް އެކަށީގެންވާ ބަޖެޓެއް ދައުލަތުގެ ފަރާތުން މިކަމަށް ނުލިބޭތީ އަޅުމެން ހަމަ ވަރަށް ހިތާމަ ކުރަން. ދެން ކޮންމެ ގޮތެއްވިޔަސް އަނެއް ބަޖެޓް ނުލިބުން ކަމުގަ ވިޔަސް އަޅުމެން މި މިސްކިތްތައް އަޅުމެންނަށް ބެލެހެއްޓޭނެ އެންމެ ރަނގަޅަށް އަދި މަރާމާތުކޮށްފަ ހަމަ އެތަނުން ހިދުމަތް ހޯދަން އެތަނުގެ ބޭނުން ކުރަންދާ ފަރާތްތަކަށް އެންމެ ރަނގަޅަށް އެތަން ބޭނުން ކުރެވޭ ގޮތަށް އެތަން ބެހެއްޓޭތޯ ކަށަވަރު ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް އަޅުމެން ކުރެވޭނެ ގޮތްތަކަށް މަސައްކަތް ކުރަން، މި ގޮތަށް ކައުންސިލުން މަސައްކަތް ކުރާތީ ހަމަ އެކަމާ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ހާއްސަކޮށް ހަމަ މޭޔަރަށް މިކަން މިތި އެޖެންޑާއަށް މިއަދު ދީތީވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އެއާއެކު ހަމަ މި ކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ކައުންސިލަރ ސުޖާ ވެސް އަދި ސައިފް ވެސް ހަމަ ހުރިހާ ބޭފުޅުން ދެއްކެވި ވާހަކައަކަށް ހަމަ ޖުމްލަ ގޮތަކަށް ހަމަ އަޅުގަނޑު ވަރަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މިއާއެކީ މި ކަމަކީ ހަމަ މިހާރުން މިހާރަށް ވެސް އަޅުމެން ފައްޓައިގެން އަޅުމެންގެ މިހާރު ވެސް ހަމަ ވަރަށް ގިނަ އާއްމު ފަރާތްތަކު ފަރާތުން އަޅުމެން އަންނަ ޝަކުވާއަކީ މިސްކިތްތައް މިހާރު ހުރި، މިސްކިތްތައް މިހާރު ވަރަށް ބޮޑަށް ހަލާކުވެ ވީރާނާވެފަ ވާ ކަމަށް މި ވަރަށް ގިނަ އާއްމު ފަރާތްތަކުން އަޅުމެންނަށް އަންނަ ޝަކުވާ. އެހެންވީމަ މިގޮތަށް މިހިރި މިސްކިތްތައް ރޯދައިގެ ކުރިން އަޅުމެންނަށް މަރާމާތު ކުރެވި، އެތަންތަން ރަނގަޅު ކޮންޑިޝަނަށް ގެނެސް މަރާމާތު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، މިއަކީ އެތަންތަނުގެ ބޭނުން ހިފާ ފަރާތްތަކަށް އެތަނަށް ގޮސް ހިތްހަމަޖެހުމާއެކީ ގޮސް އެ ބޭފުޅުންނަށް އެކަންކަން އެތަން ބޭނުން ކުރެވޭނެ ގޮތެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަދިވެސް އެއްފަހަރު މޭޔަރަށް ވެސް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު މިކަމަށް ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ވެސް ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ސުޖާ އަދި ސައިފް، ޑެޕިއުޓީ މޭޔަރ އަދި އެހެން ހުރިހާ ބޭފުޅުން ވެސް ނާޒިމާ އައިފާން ދެއްކެވި ވާހަކައިން އަޅުގަނޑު ތާއީދު. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މާލޭ ސިޓީގަ، މާލޭ ސިޓީ ކައުންސިލަށް ބެލެހެއްޓުމަށް ޖުމްލަ 40 މިސްކިތް ހުރިއިރުގަ، މި 40 މިސްކިތުގެ ތެރެއިން ހަތް މިސްކިތް ބަލަހައްޓަމުން ދަނީ އަމިއްލަ ފަރާތްތަކުން އިސްނަގައިގެން ސިޓީ ކައުންސިލްގެ އެދިގެން. ބާކީ 33 މިސްކިތަކީ ސިޓީ ކައުންސިލުން ބަލަހައްޓަމުންދާ މިސްކިތްތަކަށް ވާއިރުގަ، ސިޓީ ކައުންސިލަށް އަހަރެއްގެ މައްޗަށް ކަނޑައަޅާފަ އިންނަ ބަޖެޓުން މިސްކިތަކަށް މި ޖެހެނީ އަހަރަކަށް 30އަކަށް ހާސް ރުފިޔާ. އަޅުގަނޑުމެންނަށް މަހެއްގެ މައްޗަށް މިސްކިތަކަށް ކުދި މަރާމާތާ ސާފުކުރަން ބެލެހެއްޓުމަށް އެބަދޭ މަހެއްގެ މައްޗަށް މިސްކިތަކަށް އެވްރެޖް 25,000، 30,000އާ ދޭތެރޭ. އެހެންވީމަ މިހާރުވެސް މާލޭ ސިޓީގަ ހުރި މިސްކިތްތައް ބެލެހެއްޓެމުން މި ދަނީ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްކޮށް. އެއީ މިސްކިތަށް ލޯބިޖެހިފަވާ އެ މިސްކިތަށް އަރާ ފަރާތްތަކުގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްކޮށް. އަދި ސުޖާ އެ ބުނުއްވި ގޮތަށް ސިވިލް ސަރވިސް މުވައްޒަފުން ލައްވާ އަޅުގަނޑުމެންނަށް މިސްކިތްތައް ސާފު ކުރެވޭ ނަމަ، އެ މިސްކިތްތަކަށް ލޯބި ޖެހިފަވާ އެ ދާއިރާގަ މިސްކިތްތަކަށް އަރާ މީހުންނަށް މުސާރަ ދީގެން އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ރަނގަޅަށް ކުރެވޭނެ، ވަރަށް ރަނގަޅަށް މިސްކިތްތައް ބެލެހެއްޓޭނެ. އެހެންވީމަ މި ހުށަހަޅާފައި ހުށަހެޅުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހުށައެޅިފަ މިއޮތް މައްސަލަޔަށް އަޅުގަނޑު ހަމަ މި ފުރިހަމަޔަށް ތާއީދު ކުރަން. ކުރިއަށް މިއޮތް ރަމަޟާން މަހަށް މާލެ ސިޓީގެ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ބޭނުންވާ ފައިސާ ހޯދުމަށް އާއްމުންނަށް ހުޅުވާލައިގެން ޓެލެތޯން ބާއްވާށާ އަދި ފަންޑްރައިޒިން އިވެންޓްތައް ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ ފުރިހަމަޔަށް ތާއީދު ކުރަން. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ ވިލިމާލޭގަ ތިން މިސްކިތް ހުންނައިރުގަ މި މަސްޖިދުލް އިޚްލާޞް އަދި މަސްޖިދުލް ބިއްރި އަދި މަސްޖިދުލް ސަލާމް މި ތިން މިސްކިތް ހުންނައިރުގަ ސޮނީން ބަލަހައްޓާ އެއް މިސްކިތް ވަރަށް ރަނގަޅަށް ސޮނީން އެކަން ކުރައްވާ. އެއީ މަސްޖިދުލް އިޚްލާޞް. ދެން އަނެއް ދެ މިސްކިތް މި ބަލަހައްޓަނީ ކައުންސިލާ އޮތް އެއްބަސްވުމެއްގެ ދަށުން ލެރޯ އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކުން. އެހެން ނަމަވެސް މި ކުންފުނިން ބެލެހެއްޓުމަށް ހަވާލުވެފައިވާ ދެ މިސްކިތުގެ އެކި މައްސަލަތައް އެކި ފަހަރު މަތިން މި ރައްޔިތުންގެ ފަރާތުން ކައުންސިލަށް ޝަކުވާ ހުށައެޅިގެން ކައުންސިލުން އެޓެންޑް ވެފަ އެބަހުރި އެކި ފަހަރު މަތިން. އެ ވާހަކަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ހަމަ ދެންމެ މި އަޅުގަނޑުވެސް ދެންނެވިހެން މި ޓެލެތޯން ބާއްވާ މި ފަންޑްރައިޒިން އިވެންޓް ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ ފުރިހަމަޔަށް ތާއީދު ކުރަން. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މިސްކިތްތަކުގެ މި މަސައްކަތް ކުރުން މި ސިޓީ ކައުންސިލުން ވަނީ ހިމަނާފަ. ދެން އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ 18 ކައުންސިލަރުން ތިބިއިރުގަ އެއް ކައުންސިލަރަކަށް އެބައޮތް ހަވާލުވެސް ވެވިފަ މި މިސްކިތްތަކުގެ މި މަސްއޫލިއްޔަތު ބަލަހައްޓާ މި މިކަން ކުރުމަށްވެސް އިނގޭތޯ އިސްކޮށް މަސައްކަތް ކުރެއްވުމަށް. އެހެންވީމަ އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހާލު ހަމަ ދަންނަވަން ބޭނުންވޭ. މި ވަކިން އޮންނަ ތަނަކަށް ވިލިމާލެ ވާއިރުގަ 18 ކައުންސިލަރުން ތިބޭއިރުގަ މި އެއް ކައުންސިލަރަކަށް އަދި ހަވާލުވެފަ އޮތަސް، މި ވިލިމާލޭގެ ކައުންސިލަރު ވީމަ ހަމަ މި މައްސަލަ ދިމާވާ މި ދެ މިސްކިތުގެ ކަންތަކުގަ އިސްކޮށް އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަން ބޭނުންވާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އަދި މި ފަންޑްރައިޒިން މި އިވެންޓްގެ ކަންތަކުގަޔާ މި ދެންނެވި މި ވިލިމާލޭގެ މިސްކިތްތަކަށް ފަންޑް ހޯދުމުގަ ހަމަ އަޅުގަނޑު އިސްކޮށް ހުރެގެން މި އެ ފަންޑް އަޅުގަނޑު ހަމަ ހޯދަން އެ އެހީތެރިވާން ބޭނުންވާ ވާހަކަ ވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ މި ފުރުސަތުގަ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހިތުން ހަމަ އިއްތިފާގުވާ މައްސަލައެއް މިކަމަކީ. ދެން އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން ބޭނުންވަނީ ތާރީޚެއް. މިހާރު މި ކޮންމެސް ވަރެއްގެ ތައްޔާރީއެއް އެބަ ވާންޖެހޭ ކޮންމެ މިސްކިތަކަށް ހަމަ ރަނގަޅު ރިޕޯޓެއް ހަދަން، ފޮޓޯ ނެގި، ވީޑިއޯ ނެގި، ހަމަ މި ދާނެ ޚަރަދުތަކުގެ ވެސް މަސައްކަތްތަކެއް ކޮށްލަން ވާނެ. ދެން މިހާރު މި ހިނގާ ކަންތައްތަކަށް ބަލާއިރު ރަނގަޅު ވަގުތެއް މުހިއްމު ވާނެ. މިހާރު މި އަޅުގަނޑު މި ކުޑަކޮށް ބަލާލިއިރުގަ، ރަނގަޅު ތާރީޚެއް ކަމަށް ފެނޭ. މި ހުރިހާ ތައްޔާރީއެއް ވެ އިވެންޓެއް ގޮތުގަ ސަލްޓަން ޕާކު ދެން ކުރިން ވެސް ބެލުނީ. ސަލްޓަން ޕާކާ އެތާ ކުރިމަތީގަ މި އޮންނަ މާބަލް އޭރިއާ ހަމަ ސްޓޯލް ޖަހާ މި ދެންނެވި ފޯރަމް ނޫނިއްޔާމު ފަންޑްރޭޒިން އިވެންޓުގެ ފިޒިކަލް ލޮކޭޝަން. ދެން އެކަމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް ބޭނުންވާނެ ވަގުތަށް ވެސް ވަގުތުކޮޅެއް ލާފަ. ޑިސެމްބަރު މިހާރު ވޯލްޑް ކަޕްގެ މެޗްތަކަށް ބަލާއިރުގަ، ވޯލްޑް ކަޕްގެ ފައިނަލް މެޗް މި އޮންނަނީ 18ގަ. ދެން އެދޭތެރެ މެދުން ޑިސެމްބަރު 18. އާދެ. ދެން ސެމީ ފައިނަލް 14ގަ. ދެން ހުކުރު ދުވަހަކަށް ކަންނޭނގެ އެންމެ ރަނގަޅުވާނެ. ޑިސެމްބަރު 16 ވާ ހުކުރު. ދެން 17އަކީ ހޮނިހިރު. އެހެންވީމަ 16، 17 ވާ ވީކެންޑް. ދެން ސްކޫލްތަކަށް ބަލާއިރު ސްކޫލްތަކުގެ ޓެސްޓު ވެސް އެހާތަނަށް މި އެބަ ނިމޭ ހަފްތާއެއް. އެހެންވީމަ ސްކޫލް ބަންދުވެއްޖެޔާ ވެސް މީހުން އެބަ ފުރައިގެން ދާގޮތްވޭ، މަދުވެސްވޭ. އަނެއްކާ މިކަމުގަ ވަރަށް ގިނައިން ކުރީ ފަހަރު އެހީތެރިކަން ދޭން ބޭނުންވި ބައެއް ދީނީ އިލްމުވެރިންގެ ގިނަ ބޭފުޅުންނަކީ ސްކޫލްތަކުގަ ކިޔަވައިދޭ ބޭފުޅުން. ޕޭޕަރ މާކުރުމާ ކަންކަން ދިމާވާތީވެ އޭރުގަ ވެސް ޓެސްޓަކާ ދިމާވެގެން އެ ދުވަސްކޮޅު ވެސް ނުވީ އެކަން. އެހެންވީމަ، ޑިސެމްބަރު 16، 17 ވާ ވީކެންޑް އަޅުގަނޑަށް ފެންނަނީ މީ ވަރަށް އައިޑިއަލް ޑޭޓެއް ގޮތުގަ މި އިވެންޓް ހިންގަން. އެއީ ޓީވީގެ ޓެލެތޯން ވެސް މިސާލަކަށް ހުކުރު ދުވަހުގެ މެންދުރު ފަހުން ފެށިގެން އެރޭ 12 ޖަހަންދެން މިސާލަކަށް ޓެލެތޯން ހިންގާނެ. ޕެރަލަލީ ހަމަ އެ ޓެލެތޯންގަ އަންނާނެ މި އިވެންޓުގެ ލައިވް ވީޑިއޯތަކާ، އިންޓަވިއުތަކާ އެއްޗިހި ވެސް. އެހެންވީމަ، ޕެރަލަލީ ދެ ކަންތައް ހިނގާ ގޮތަށް ހުކުރު ދުވަސް 16 ޑިސެމްބަރު. ދެން ނޫނިޔާ ހޮނިހިރު ދުވަސް. އަޅުގަނޑަށް ބޮޑަށް ހުކުރު. ދެން އެހެންނަމަވެސް މި ޚިޔާލު ވެސް ހަމަ ދެން އަޅުގަނޑަށް ރަނގަޅީ މިތަނުން ޑޭޓެއް ވެސް ޓެންޓެޓިވްލީ މިހާރު ނިންމުން. ދެން ކޮންމެހެން ހާލަތު ބަދަލުވެގެން ގޮތެއް ވެގެން ޑޭޓަށް ބަދަލެއް ގެނައުމަކީ އަދި އެހެން ކަމެކޭ. އެކަމް މިވަގުތު މަސައްކަތް ކުރަން ޓާގެޓެއް ގޮތުގަ ވަކި ތާރީހެއް ކަނޑައަޅައިގެން މަސައްކަތް ކޮށްފިއްޔާ ކަންނޭނގެ އެންމެ ރަނގަޅު ވާނެ. މި އެއްވެސް ކަމަކަށް ފުށުނާރާ ތާރީހެއް އަޅުގަނޑަށް ފެނުނު ތާރީހެއް މި އިނގޭތޯ. ޑިސެމްބަރު 16 ހުކުރު. ދެން ހޮނިހިރު ދުވަހަށް އެއްބައި ނުދާނެ ވާހަކަ. ބޭނުމިއްޔާ ވީކެންޑް ވެސް ޔޫސް ކުރެވިދާނެ. އެ ވީކެންޑްގަ ޓެލެތޯނާ ފަންޑްރޭޒިން އިވެންޓް އެކުއެކީގަ ހިންގިއްޖިއްޔާ އަޅުގަނޑު ހިތުން މި މާލޭގަސް ވީހާސް ގިނަ ބަޔަކު ތިބޭނެ ދުވަހަކަށް ވާނެ އެ ދުވަސް ނޫނީ އެ ވީކެންޑް. ސްކޫލް ބަންދުވާނެ 22ގަ. މި ނޫނޭ ތާސްޑޭގަ ހަމަ މި ރިޕޯޓް ދޭ ކަންނޭ ކޮންމެ ގޮތަސް އެ ވީކެންޑުން ފެށިގެން އެ ބަންދުވަނީ. އެހެންވީމަ، ދެން ވޯލްޑް ކަޕްގެ މެޗަކަސް ދިމާ ނުވާނެ ވީކެންޑެއް. އެހެންވީމަ، 17ގަ ތިންވަނަ ހޮވާ މެޗަސް އޮންނަނީ. އާދެ، އެހެންވީމަ މިއަށްވެސް ގޮތެއް ނިންމާލަމާ ހިނގާ. މީގަ ރަނގަޅިއްޔާ ހަމަ އެގޮތަށް ކުރިއަށްދާނެ. ސުޖާ. މި ވަރަށް ރަނގަޅު އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން ތި ތާރީހަށް. އެހެންނަމަވެސް އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މީގަ މި ދެންމެ ސައިފް، ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި ފަދައިން މި ހަގީގަތުގަ މި ކައުންސިލަރ ނަހުލާ ވެސް ދެންމެ އިޝާރާތްކޮށްފި އެކަމަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑުމެން މި ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ކައުންސިލަރުން. އެހެންވީމަ، މި ވަކި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ތަރުތީބުކޮށްފަ އޮންނަ ގޮތުން، ވަކި ޑިޕާޓްމަންޓަކުން އޯވަސީ ކުރި ކަމުގަ ވީނަމަވެސް، ހާއްސަކޮށް މަރާމާތުގެ ކަންތައްތައް ދެނެގަންނައިރުގަ، އެ ދާއިރާއެއްގެ ކައުންސިލަރުގެ ސީދާ މި އެންގޭޖްމަންޓް އެއަށް އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ ސީދާ އޮންނަން ޖެހޭނެ. އިނގޭތޯ؟ އެއީ މި އާއްމު ރައްޔިތު މީހާ ނުވަތަ އެ މިސްކިތެއް ހިމެނޭ ސަރަހައްދުގަ ދިރިއުޅުއްވާ އެ ދާއިރާއެއްގެ ރައްޔިތު މީހާޔަށް އެނގޭނީ އެ ދާއިރާއެއްގެ ކައުންސިލަރު. އެހެންވީމަ، އޭނާ ނުވަތަ އެ ރައްޔިތު މީހާ ގުޅާނީ އެ ކައުންސިލަރަކަށް މި މިސްކިތު މި ފުރާޅު މިއުޅެނީ ފެންފައިބާތީއޭ، ފަންކާޔަކުން ފިންޏެއް ނުވޭ، މި މައްސަލަތައް އަންނާނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދެންމެ ސައިފް ވެސް އިޝާރާތް ކުރެއްވި ފަދައިން، ޑީޓެއިލްކޮށް ކޮންމެ މިސްކިތެއް ނަގާއިރު އަޅުގަނޑު ހަމަ ހުށަހަޅަން އެ ދާއިރާއެއްގެ ކައުންސިލަރާ އެ މިސްކިތަށް ބަލަހައްޓަނީ އެޗްބީޕީން ކަމުގަ ވަންޏާ، އެޗްބީޕީން އެ ދާއިރާއެއްގެ ކައުންސިލަރާ ކޯޑިނޭޓުވެގެން ކައުންސިލަރު ވެސް ހުރެގެން އެ ކަންކަން ކުރެވޭނެ ގޮތަށް ރޭވިއްޔާމުން އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ރަނގަޅަށް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އެ ހުށައެޅުމާ އެކީގަ މޭޔަރ ތި ވިދާޅުވި ތާރީހަށް މި އިވެންޓު ބާއްވަން އަޅުގަނޑު ހުށަހަޅަން. އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އާދެ، ހަމަ އެއީ އެކަން ދާނެ ގޮތަކީ. މިހާރު ވެސް އިނގޭތޯ މި ބައެއް ކައުންސިލަރސުން އެބޭފުޅުންގެ ދާއިރާގެ މިސްކިތްތަކުގެ ކަންތަކުގަ އެ އުޅުއްވާތަން އަޅުގަނޑަށް ހަމަ ފެނޭ. ދެންމެ ހަމަ ނަހުލާ ވިދާޅުވި، ސުޖާ ވެސް އަދި ބައެއް އެހެން ބޭފުޅުން ވެސް މިސާލަކަށް ފުރުގާނު މިސްކިތް ކަންތައް ވަރަށް ގިނައިން ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު އުޅުއްވާ. ދެން އެންމެން ވެސް އުޅުއްވާ އިނގޭތޯ ހުރިހާ ކައުންސިލަރސުން ވެސް އެބޭފުޅަކަށް، ކޮންމެ ގޮތެއް އެ ދާއިރާއެއްގަ ހުރި ހުރިހާ މައްސަލައެއްގެ އެންމެ އިސް ފޯކަލް ޕޮއިންޓަކަށް އެ ދާއިރާ ތެރެއިން ހުންނަންވާނެ އެ ކައުންސިލަރ. އޭރުން ދެއްތޯ މި ލާމަރުކަޒީ ނިޒާމް މި ފަންކްޝަން ކުރަނީ. ދެން މީގަ މި ރިޕޯޓް ހެދުމުގަ ހަމަ ހުރިހާ ކައުންސިލަރސް އެ ކައުންސިލެއްގެ ދާއިރާގެ މިސްކިތްތަކުގެ ރިޕޯޓް ހެދުމުގަ، ރިޕޯޓަކީ މި ދެންނެވި ފޮޓޯ ނަގަން އެބަޖެހޭ ރަނގަޅަށް އިނގޭތޯ. ހަމަ މިސްކިތުގެ ހުރިހާ ދިމާލެއްގަ ހުރި އެއްވެސް ކަހަލަ މި ރަނގަޅު ކުރަންޖެހޭ ކަމެއް ހުރިތޯ، ލިސްޓެއް ހެދެންޖެހޭ، އެއާ ގުޅޭ ފޮޓޯތައް ނެގެންޖެހޭނެ ރަނގަޅު ފެންވަރުގެ. އޭރުންތާ އަޅުގަނޑުމެންނަށް އޭގެ މި މާކެޓިން މެޓީރިއަލްއެއް ގޮތުގަ ބޭނުން ކުރާނެ ލީފްލެޓް ވިޔަސް، އަދި މި ކޮމްޕިއުޓަރުން މި ދެންނެވި މިސާލަކަށް އެއާ ގުޅޭ ވީޑިއޯ ކްލިޕް، ފޮޓޯ، މި އަލްބަމެއް ގޮތަށް އެއްޗެއް ހަދަން ވިޔަސް ރަނގަޅު ކޮލިޓީ ފޮޓޯ ނަގައިގެން. އަދި މި ދެންނެވިހެން ދާނެ ޚަރަދުތައް ވެސް ކަލްކިއުލޭޓް ކޮށްލައިގެން. އޭރުން ދެއްތޯ މިއަށް ހަރަދު ކުރަން. މިސާލަކަށް މީހަކު ބޭނުންވަނީ އެ ބޭފުޅާގެ ދާއިރާގަ ނޫނީ އެ ބޭފުޅާ ގެޔާ ކައިރީގަ ހުރި މިސްކިތުގެ މި ހުރިހާ ފެން އިސްކުރުތަކެއް ރަނގަޅުކޮށްދޭން މިސާލަކަށް. ދެން އެއަށްދާނެ ޚަރަދު އަޅުގަނޑުމެން ހިސާބު ހަދާލާފަ އޮތިއްޔާ ފަސޭހަވާނެ ދެއްތޯ އެ ބޭފުޅަކަށް އެއަށްދާ ފައިސާ ދެއްވަން މިސާލަކަށް. ނޫނިއްޔާ އިސްކުރުތަކުގެ އަދަދު އިނގެންޏާމު ތިމަންނަ އެ ހުރިހާ އިސްކުރެއް ހަދިޔާ ކޮށްފާނަމޭ މިސާލަކަށް. އެހެން އަޅުގަނޑުމެން ޖެހޭނެ އެވަރަށް ތައްޔާރުވާން. ތައްޔާރުވެގެން ކުރަން އެކަށީގެންވާ ވަގުތެއް ކަމަށް ފެނޭ. މިއަދު މީ 23. އެހެންވީމަ 16 ޑިސެމްބަރަށް ދަންޏާ އަޅުގަނޑު ހިތުން ހަމަ ރަނގަޅަށް މަސައްކަތް ކޮށްލެވޭނެ ހުރިހާ ކައުންސިލަރސް އެއްކޮށް ވޯކް ކޮށްފިއްޔާ. އެހެންވީމަ މި ދެކެވުނު ހުރިހާ ވާހަކައެއް އިންކްލޫޑް ވާ ގޮތަށް އެއްޗެއް، ޒަމީރު އެއްޗެއް ވިދާޅުވަން، އޭރު އަޅުގަނޑު ވޯޓެއް އަހާލާނަން. އާދެ، ސުޖާ ދެއްކެވި ވާހަކައަށް އަޅުގަނޑު ތާއީދު. މިހާރު ޓެލެތޯނަކާ ގުޅިގެންނެއް ނޫން އިނގޭތޯ. ކޮންމެ ކައުންސިލެއް ވެސް އެ ކައުންސިލެއްގަ ހަމަ މި ސިޓީ ކައުންސިލުން މިހާރު ވެސް ހަމަ އަމަލު ކުރަމުން ދަނީ އެ ދާއިރާއެއްގަ ހުންނަ ކަންތައްތަކެއްގެ ކުރާއިރުގަ ހަމަ މޭޔަރ ދެންމެ ވިދާޅުވިހެން އެ ކައުންސިލެއް އިސް ކޮށްގެން. އެކަމަކު އަޅުގަނޑު ހިތަށް މިއަރަނީ މިކަހަލަ ކަމަކާ ގުޅިގެންނެއް ކޮންމެހެން އެ ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތޭ. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދާއިރާއެއްގަވެސް ހުރި މިސްކިތެއް ވިޔަސް އެހެން ކަމެއް ވިޔަސް އެ ވާހަކައެއްގަ އަޅުގަނޑުމެން މިތަނަށް އައިސް ހަމަ މިތަނުގަ މަޝްވަރާކޮށް އެ ކައުންސިލަކަށް އިސްނަގައި އެކަމެއްގަ އުޅެވޭނެ. އަޅުގަނޑު ދާއިރާގަ ހުރި ހުރިހާ މިސްކިތެއްގެ ޑީޓެއިލްސް ހަމަ މިހާރުވެސް އަޅުގަނޑަށް ދެވެން އެބަހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކައެއް. އަނެއްކާ ބައެއް ކައުންސިލަރސް ހަމަ ޚަރަދުވެސް ކުރައްވާ މިސްކިތްތަކުގެ ކަންކަމުގަ އިނގޭތޯ. ހަމަ އަމިއްލަފުޅަށް ނޮވިލޯން ބަދަލު ކޮށްދިނުމާ ކަންކަން ވެސް ކޮށްދެއްވާ ބޭފުޅުން އުޅުއްވާ. އަދި ދާއިރާ ނޫން ދާއިރާތަކުގެ މިސްކިތްތަކުގެ ކަންތައް ބައެއް ބޭފުޅުން އުޅުއްވާ. ހަމަ މިސާލަކަށް އައިފާން ވަރަށް ގިނައިން އުޅުއްވާނެ ފަރީދީ މިސްކިތް ކަންތައް. އެއީ އައިފާންގެ ދާއިރާ އެންމެ ދުރު އެއް ދާއިރާ ކަންނޭނގެ އަނެއްހެން ލޮކޭޝަން ވައިސް. އެހެން މިދަންނަކީ މީކީ ވަކި ރެސްޓްރިކްޓެޑް ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން އެންމެ މާލެ ސިޓީ ކަންކަން ބަލަހައްޓަން މި އުޅެނީ ދެއްތޯ. އާދެ، އެހެންވީމަ 16 ޑިސެމްބަރު ވާ ހުކުރު ދުވަހު ޓެލެތޯނަކާއެއްކޮށް ފަންޑްރޭޒިން އިވެންޓެއް އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުންގެ މަސައްކަތާ އެކީގަ ރަނގަޅު މި ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް ހިމެނޭ ފެންވަރުގެ ރަނގަޅު އިވެންޓަކާ އެއްކޮށް، އިވެންޓެއް ބޭއްވޭ ގޮތަށް ތައްޔާރުވެގެން، ފަންޑްރޭޒިން އިވެންޓަކާ ޓެލެތޯނެއް ހިންގުމަށްޓަކާ މި ކައުންސިލުން ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުންނަށް އަޑު އިވުނުތޯ ވޯޓަށް އަޅުގަނޑު އަހާފަ ވަނީ؟ އާދެ، ޝުކުރިއްޔާ. އޮންލައިންކޮށް ނެތީ ކަންނޭނގެ ވެސް ބޭފުޅުން. ތާއީދު. އަޅުގަނޑު ތާއީދު. އާދެ، ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. އާދެ، ގައިމުވެސް އަޅުގަނޑަށް އެއް ބޭފުޅެއްގެ އަޑު އިވުނު. ދެން މި އޭރުން ހަމަ ގައިމުވެސް 13 ވޯޓު އެބަ ހަމަވޭ. އާދެ. އާދެ، އެގޮތަށް ފާސް ވެއްޖެ. އާދެ، އިވެންޓްސް ކޮމިޓީގެ ފަރާތުން އަޅުގަނޑު އެދެން މާދަމާ ރޭ އޮންނަ ސްޓާފް ނައިޓާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަދެއްވުން. އެހެން އަޅުގަނޑުމެން މި ބޭނުންވާ ސަބަބަކީ، މި ކަމަކީ މާލެ ސިޓީ ކައުންސިލްގެ، މި ކައުންސިލްގެ ފަރާތުން މި ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް އަޅުގަނޑުމެން ބާއްވާ ސްޓާފް ނައިޓް، ފުރަތަމަ ފަހަރަށް ބޭއްވޭ ސްޓާފް ނައިޓަށް ވެފަ، މިހާތަނަށް ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވެވިފަ ވާތީ، މިކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތު އަޅުގަނޑު އެންމެންނަށް އެނގިގެން ދިޔުން މުހިއްމު ކަމަށް ފެންނާތީވެ، ޚުލާސާ ގޮތެއްގަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވުމަށް އަޅުގަނޑު ސުޖާ އަރިހުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. މި އެންމެ ފުރަތަމަވެސް ހަމަ މި މާލެ ސިޓީ ކައުންސިލްގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ބޭއްވޭ މި ސްޓާފް ނައިޓަށް މި މޭޔަރ އަދި ސެކްރެޓަރީ ޖެނެރަލް ވަރަށް ގާތުން ބައްލަވާ ކޮމިޓީއަށް ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑާއެކީގަ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުމެން ކޮމިޓީގެ ހީވާގި ހުރިހާ މެމްބަރުންނަށް ވަރަށް އިހްލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މި ވަރަށް ބައިވަރު ދީލަތި ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކީގަ މި ވަރަށް ގިނަ އިނާމުތަކެއް، އަގުހުރި އިނާމުތަކަކާ އެކީގަ މި މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ސްޓާފް ނައިޓް އިރާދަފުޅު ކުރެއްވިޔާ މާދަމާ ރޭ ބޭއްވުމުގެ ފަހުގެ ތައްޔާރީތައް މި ވަމުން އެބަދޭ. ދެން އަޅުގަނޑު އެދެން މި މިއަދު ހަވީރުގެ ވަގުތެއްގަ އަޅުގަނޑުމެން މި ރިހާސަލްއެއް މި އެބަ ބާއްވަން. މި އެކަމުގަ ހުރިހާ ކައުންސިލަރުން މި ބައިވެރިވެ ދެއްވުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން މިފަހަރުގެ މި ސްޓާފް ނައިޓް، ފުރަތަމަ ފަހަރަށް ބޭއްވޭ ސްޓާފް ނައިޓް އަޅުގަނޑުމެން ނިންމީ، އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް ޓަކާ މި ސިޓީ ކައުންސިލުން ބޭއްވޭ މި ސްޓާފް ނައިޓަކަށް ވާތީވެ، އަޅުގަނޑުމެންގެ މުވައްޒަފުން މިކަމުގަ މަސައްކަތްތަކުގެ އެންގޭޖް ނުކޮށް، އަޅުގަނޑުމެން ހަމަ ބޮޑަށް އަޅުގަނޑުމެން ކައުންސިލަރުން، ސެކްރެޓަރީ ޖެނެރަލް އަދި މޭޔަރު އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއްގަ އެންގޭޖްވެގެން ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން މިފަހަރު ރޭވީ. އޭގެ މާނައަކީ ސިވިލް މުވައްޒަފުންނާ، ސިވިލް ކޮންޓްރެކްޓް މުވައްޒަފުންނާ، އަޅުގަނޑުމެން އޭގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެންގެ ވެރިންގެ ވެސް މި މަސައްކަތުގެ ބައިގަ ޝާމިލް ނުކޮށް، އަޅުގަނޑުމެން މެނޭޖްމަންޓުން ސްޓާފުންގެ އަގުވަޒަން ކުރުމަށް ބާއްވާ ނައިޓެއްގެ ގޮތުގަ ހެއްދެވުމަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އިސްކަން ދިން އެއްކަމަކީ. ދެން އަނެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިކަމުގަ ހަމަ ވަރަށް ބޮޑެތި މި އެހީތެރިކަމާ އެއްބާރުލުން އެބަ މި ސްޕޮންސަރުން ދެއްވާ. ހާއްސަކޮށް މީގެ ތެރޭގަ އުމްރާ ދަތުރުތަކާ، މި ހެލްތް ޗެކަޕްތަކާ، ދެން މި ވެކޭޝަން ޕެކޭޖްތަކާ، ރާއްޖޭން ބޭރަށް ކުރާ މި ދަތުރުތަކުގެ ޓިކެޓާ، މިހެން ގޮސް މޭކަޕާ، މިހެން ގޮސް ވަރަށް ބައިވަރު ފަރާތްތަކެއްގެ އެހީތެރިކަން މި ސްޓާފް ނައިޓަށް މި ލިބިފަ މިހާރު ވަނީ. އެންމެ މާދަމާ ރޭ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ މި މުވައްޒަފުން ވަރަށް ސަޕްރައިޒް ބައިވަރު ހަރަކާތްތަކެއް ނުވަތަ އިނާމްތަކެއް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީގެ މި އަނެއް އަޅުގަނޑުމެން މި ރޭވިފަ މިއޮތީ މި އަޅުގަނޑުމެން ކޮމިޓީ ނިންމާފަ އޮންނާނީ މި ސިޓީ ކައުންސިލަށް 15 އަހަރުން ފެށިގެން މައްޗަށް ހިދުމަތް ކޮށްފަ ތިބި މުވައްޒަފުންގެ އަގުވަޒަން ކުރުމަށް. މި އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން މީގަ މި ލަކީ ޑްރޯ ކޫޕަންތަކެއް ހުރިހާ ސްޓާފުންނަށް ލިބޭއިރުގަ ބިދޭސީން އަޅުގަނޑުމެން އޭގެ މީގެ ތެރޭގަ ހަމަ ބިދޭސީން ވެސް ޝާމިލްވާ ގޮތަށް. ދެން މި ލަކީ ޑްރޯ ކޫޕަން ލިބިވަޑައިގަންނަވާނީ މި އަޅުގަނޑުމެންގެ ސިވިލް މުވައްޒަފުންނާ ސިވިލް ކޮންޓްރެކްޓުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުން. އިނގޭތޯ؟ ލަކީ ޑްރޯގަ ބައިވެރިވެވޭނީ ސިވިލް މުވައްޒަފުންނާ ސިވިލް ކޮންޓްރެކްޓްތަކުގަ ތިއްބެވި މުވައްޒަފުން. އެހެން އެއްވެސް ބޭފުޅެއް. އޭގެ މާނައަކީ ކައުންސިލަރުންނަށްވެސް މި ލަކީ ޑްރޯގަ ބައިވެރި ނުވެވޭނެ. އެއީވެސް ހަމަ އަޅުގަނޑުމެންގެ ސިވިލް މުވައްޒަފުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ ސިޔާސީ މީހެއް. އަޅުގަނޑުމެން އަބަދުވެސް ކައުންސިލަށް ވަދެ ނުކުމެ މިކަހަލަ ކަންތައް ދައުރު ހަމަވެ މި ހުރިހާ ކަމެއް ވާނެ. އެހެންނަމަވެސް މާލޭގެ ރައްޔިތުންނަށް 24 ގަޑިއިރު ހިދުމަތް ކުރުމުގަ ތިއްބާނީ މުޅިން ސިވިލް ކޮންޓްރެކްޓުގަ ތިއްބަވާ ސިވިލް މުވައްޒަފުން ދެން އާންމު ގޮތެއްގަ ތިއްބަވާނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ބޮޑަށް އިސްކަން ދިނީ މި ލަކީ ޑްރޯގަ ބައިވެރިވުމަށް ބޮޑަށް އިސްކަން ދިނީއޭ މި ދެންނެވީ ހަމަ އެއްގޮތަކަށް ވެސް އެހެން ބޭފުޅުންނަށް ބައިވެރި ނުވެވޭ ގޮތަށް. ކައުންސިލަރުންނަށް ވެސް ބައިވެރި ނުވެވޭ. ހަމައެކަނި ސިވިލް މުވައްޒަފުންނާ ސިވިލް ކޮންޓްރެކްޓް މުވައްޒަފުންނަށް މި ލަކީ ޑްރޯގަ ބައިވެރިވެވޭ ގޮތަށް އަޅުގަނޑުމެން ހެދީ. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ޑިޕާޓްމަންޓެއްގެ ކޮންމެ ޑިޕާޓްމަންޓަކުން ދެ މުވައްޒަފުންގެ ބައްދަލުވުމަކުން މުވައްޒަފުން ބޭނުންފުޅު ވާ ހުރިހާ ކަމެއް މީގެ މި ޝާމިލްވާ ގޮތަށް، އެބޭފުޅުން ބޭނުންވާ ގޮތަށް މި ސްޓާފް ނައިޓް ބޭއްވިގެން މިދަނީ. އޭގެ މާނައަކީ އެންމެ ކުޑަކަމުން ފެށިގެން އެންމެ ބޮޑުކަމަށްވެސް ހިނގާފަ އޮންނާނީ އެ ބައްދަލުވުމުގަ ހުރިހާ ޑިޕާޓްމަންޓްތައް ރިޕްރެޒެންޓް ކުރި އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ވިދާޅުވި ގޮތަށް ބޭނުންފުޅުވި ގޮތަށޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ ހަމަ މިވަރުގެ ބްރީފިންއަކުން މި އަޅުގަނޑުމެންގެ ސްޓާފް ނައިޓްގެ ބްރީފިންއެއް ކައުންސިލަށް ދެވިއްޖެ ކަމަށް މި އަޅުގަނޑު ގަބޫލުކުރަން. އަޅުގަނޑު އެދެން ހުރިހާ ކައުންސިލަރުން އަޅުގަނޑުމެން އެޖެންޑާ ސެޓްކޮށްފަ އޮންނާނީ ހުރިހާ ކައުންސިލަރުންގެ އިސް ދައުރެއް މީގަ އޮންނާނެ. އެހެންވެ ހުރިހާ ކައުންސިލަރުން ވެސް ވަރަށް މި އިސް ކަމެއް ދީގެން ހާޒިރުވެވޭ މި ރަސްމިއްޔާތަކަށް މިކަން ހައްދަވައިދެއްވާ ހުރިހާ ކައުންސިލަރުން ވަޑައިގެންދެއްވުމަކީ ވަރަށް އެދެވިގެންވާ ކަމެއް ކަމުގަ ވާތީ އެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ މޭ. ޝުކުރިއްޔާ އިވެންޓްސް ކޮމިޓީ ޗެއާ. އާދެ، ޝުޖާ އެ ފާހަގަކުރެއްވި ފަދައިން ހުރިހާ ކައުންސިލަރސް ވަޑައިގެންދެއްވުމަކީ ހަމަ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށްޓަކާ ކޮށްދެވޭނެ އެންމެ މުހިއްމު އެއްކަންތައް. މާދަމާ ރޭ ހުރިހާ ބޭފުޅުން ވެސް އިރާދަކުރެއްވިއްޔާ މި އިނާމްތައް ބެއްސެވުމުގަ ނޫނީ ކޮންމެވެސް ކަމެއްގަ ހަމަ މި ސްޓޭޖް މައްޗަށް އަރާވަޑައިގަންނަވާ ގޮތަށް މި އޮތީ ރޭވިފަ. އިނގޭތޯ؟ އެހެންވީމަ ހުރިހާ ކައުންސިލަރުން ވެސް މިއަދުގެ ރިހާސަލް އޮންނަ ގަޑިއަށް، ކިހަރަކުތޯ ރިހާސަލް ބާއްވަނީ؟ މި އަނެއް އަޅުގަނޑުމެން މި ކިޔަނީ 5 އެހާ ކަންހާއިރު. ދެން ރޭގަނޑާ ހަމަޔަށް ދާނެ ދެމިގެން. އެއީ މި ވީޑިއޯ ކްލިޕްސްތަކާ އެއްޗެހި ސެޓް ކުރެވޭނީ ރޭގަނޑު ކަމަށް ވާތީވެ. އެހެންނަމަވެސް އެތަނަށް 5 ޖަހާ ކަންހާއިރަށް ވަދެލީމަ އަޅުގަނޑުމެން އުޅޭނެ. އޯކޭ. ހެންވޭރު ދަނޑަށް. އެހެންމަ 5 ޖަހާއިރު ހުރިހާ ކައުންސިލަރުން ގާތްގަނޑަކަށް 5 ޖަހާއިރު ވަޑައިންދެވުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ ވަރަށް ސްމޫތްކޮށް، ވަރަށް މި އޯގަނައިޒް ގޮތެއްގަ ގެންދެވޭތޯ މި ބަލަނީ ދެއްތޯ. ޝުކުރިއްޔާ. ދެން އުއްމީދު ކުރަން އަދި ޔަގީން ކުރަން މާދަމާ ރޭގެ އިވެންޓަކީ އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމަށް ހަމަ އުފާވެރި ހަފްލާއަކަށް ހެދިގެން ދާނެ ކަމަށް. ދެން އޮތް އައިޓަމް، ވިލިމާލޭގެ ފަޅުތެރެއާ ބެހޭ މައްސަލައިގަ ކައުންސިލަރ ނަހުލާ ފަޅުތެރޭގަ ތެޔޮ ފީފާތައް ބަރުކޮށްގެން އުޅުންތައް ވަންނަ މައްސަލައިގަ ކަމެއް ނިންމުމަށް، މައްސަލައިގަ ގޮތެއް ނިންމުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މީ ހަމަ އަޅުން ދަންނަވާލަން ބޭނުން މި ވިލިމާލޭގެ، އާދެ، ވިލިމާލޭގެ މި ފަޅުތެރެއަށް މި ތެޔޮ ފީފާތައް ބަރުކޮށްގެން އުޅަނދުތައް މި ވަންނަ މައްސަލަޔަކީ މި ވަރަށް ބޮޑުވެއްޖެ މައްސަލައެއް އިނގޭތޯ. މީގެ ކުރިން ވެސް ހަމަ އަޅުގަނޑު ކައުންސިލް ބައްދަލުވުމުގަ ވެސް މި ދައްކާފަ އޮތް ވާހަކައެއް، ކައުންސިލްގެ ނިންމުމެއް ވެސް މި އެބައޮތް. މި ވިލިމާލޭގެ ފަޅުތެރޭގަ މި ތެޔޮބޯޓުތައް ނަގަން، އަޅާފަ މިއޮންނަ ތެޔޮބޯޓުތައް ނަގަން ނިންމާފަ އޮތް ނިންމުމެއް ވެސް ކައުންސިލްގެ އެބައޮތް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިދިޔަ ހަފްތާގަ މި ވިލިމާލޭގެ ފަޅުގަ ތެޔޮބޯޓެއް ވަދެ އޮތް މައްސަލަ ވަނީ ފާހަގަ ކުރެވިފަ. އެހެންވީމަ މި ކޮންމެސް ގޮތަކަށް އަޅުގަނޑުމެން މިކަމުގަ މަސައްކަތްތަކެއް ކުރަން ޖެހިއްޖެ، މި މައްސަލައިގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަ ކުރަން ބޭނުންވޭ. މީގެ ދެފަހަރެއްގެ މަތިން ވިލިމާލޭގެ ފަޅުތެރޭގަ އަލިފާނުގެ ހާދިސާއެއް ވެސް ހިނގާފަ އޮތީ އިނގޭތޯ. ދެން މި ތެޔޮބޯޓުތަކަކީ އަސްލުގަ މި މާލޭގެ މި ފަޅުތެރެއިން ވެސް ބޭރުކޮށްފަ އޮތް ތެޔޮބޯޓުތަކެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. ވިލިމާލޭގެ ފަޅުތެރޭގަ މިހާރު މިއޮތީ. މީގެ ތެރޭގަ މި އެފްއެސްއެމްގެ މި ތެޔޮބޯޓުތައް ވެސް ހިމެނޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިކަމަކާ ހުރެ ވިލިމާލޭގެ ރަށްތަކަށް މި ބަނދަރު ބޭނުންކޮށްލާނެ ފުރުސަތެއް ވެސް ހަގީގަތުގަ ނުލިބޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިކަމުގަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މި ސިޓީ ކައުންސިލްގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނޭ މި ސަރަހައްދެއް ވިލިމާލޭގެ ބަނދަރުގެ ސަރަހައްދަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނޭ ސަރަހައްދެއްގަ އަޅުގަނޑުމެންގެ ހުއްދައެއް ނުލިބި، މި އަޅުގަނޑުމެން ވަކި ގޮތަކަށް ނިންމާފަ އޮއްވާ މި ވަދެގެން މިއުޅޭ މައްސަލަ މީ ބޮޑުވެއްޖެ މައްސަލައެކޭ އިނގޭތޯ. އެހެންވީމަ މި ކައުންސިލުން ގޮތް ނިންމާފަ އޮތް މައްސަލައެއް މި މައްސަލައަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ވިލިމާލޭގެ ފަޅުތެރޭގަ އެއްވެސް ބަޔަކަށް މި ތެޔޮ ފީފާތައް މި ބަރުކޮށްގެން މި ތިބިޔަ ދޭކަށް އެ ފުރުސަތު އަޅުގަނޑުމެންނަކަށެއް ނުދެވޭނެ. ކައުންސިލްގެ ނިންމުމެއް ވެސް އޮތުމާ ވެސް އެކީގަ އެހެން މި ދެންނެވީ. އަޅުގަނޑުމެންގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނޭ މި ސަރަހައްދެކޭ ސަރަހައްދަކީ. އެހެންވީމަ މީ ހައްލެއް ނުލިބި އޮތް މައްސަލައެއް. އަޅުގަނޑުމެންނަށް މިކަމުގަ އެބަޖެހޭ ކޮންމެސް ގޮތަކަށް މިކަން ތަންފީޒު ކުރެވެން. އެހެންވީމަ މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިދިޔަ ހަފްތާގަ ވެސް ގޮތްނޭނގޭ އުޅަނދެއް ވަދެ މި ދެ ދުވަސް ވެއްޖެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ އިނގޭތޯ، ބަނދަރު ތެރޭގަ އޮތީ. އެހެންވީމަ މީ ރައްކާތެރި ކަމެއް ވެސް ނޫން. މާލޭގެ ފަޅުތެރެއިން ނެގުނު އިރުގަ ހަމަ މި ވިލިމާލޭގެ ފަޅުތެރެއިން ވެސް މި ނަންގަވަދެއްވަން ވީނުންތޯ؟ މި އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނެ މި ދެންނެވި އެ ބޯޓުތައް ދެން ވަދެ މި ބާއްވާނެ ތަނެއް ސިޓީ ކައުންސިލަކުން ދައްކަދޭކަށް ނުޖެހޭނެ. އެކަން ސަރުކާރުން ކޮށްދެއްވަން ވީނުންތޯ؟ ތިލަފުއްޓަށް ލާން ވީނުންތޯ މި ތެޔޮ ބޯޓުތައް؟ މި އެހެންވީމަ މި ބަޔަކު މި ނުރައްކަލުގެ ތެރެއަށް މި ވެއްޓިދާނެ ކަހަލަ ކަމެއް ކަމަކީ. އެހެންވީމަ މި ސިޓީ ކައުންސިލުން އެބަޖެހޭ ތަންކޮޅެއް ހަރުކަށި ފިޔަވަޅު މިކަމުގަ އަޅަން. މި ސިޓީ ފޮނުވަންޖެހޭ މުއައްސަސާތަކަށް އަދިވެސް ސިޓީ ފޮނުވައިގެން ނޯޓިސް ވެސް ބަނދަރުގަ ހަރުކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ކައުންސިލްގެ ނިންމުމެއް އޮތުމާ އެކީގަ މި ކައުންސިލުން ބަލާ ނުގަންނާނެ ކަމަށް. ކުރިއަށް މި 10 ދުވަސް ތެރޭގަ މިސާލަކަށް އިނގޭތޯ، ކުރިއަށް މި 10 ދުވަސް ތެރޭގަ މި ބަނދަރު ސަރަހައްދުން މި ތެޔޮ ފީފާތައް މި ނަގަން، ތެޔޮ ބޯޓުތައް ނަގަން ކައުންސިލުން މި އަނެއް އެންގުމެއް ބަހައްޓަން ވީނުންތޯ؟ އަޅުގަނޑަށް ހަމަ މި ތާއީދު ކުރެވެނީ އަޅުގަނޑު ހުށަހަޅަނީ މި ގޮތަށޭ މި ދެންނެވީ. ހަރުކަށި ފިޔަވަޅު އަޅަންޖެހޭ، އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން މިކީއެއް. އެތަނުގަ މި އެމީހުން ނިކުމެގެން ދާނީ ކޮން ތަނެއްތޯ އަޅުގަނޑުމެން ނުޖެހޭނެ ދައްކާކަށެއް. އެކަން ކޮށްދެއްވަން ޖެހެނީ ސަރުކާރުން. އަޅުގަނޑުމެންގެ އިހްތިސޯސްގެ ތެރެއަށް ބަނދަރު ހިމެނޭ އިރުގަ އެތަނުގަ އަޅުގަނޑުމެންގެ ހުއްދައެއް ނެތި ބަޔަކަށް ނުތިބެވޭނެ. އެހެންވީމަ މިކަމަށް މި އަޅުގަނޑު ހަމަ ބޭނުންވޭ މި ކައުންސިލްގެ މިއަދު މިތަނުގަ ނިންމަވާ ދެއްވަން ގޮތެއް. މި އަޅުގަނޑު ހުށަހަޅަނީ މިދެންނެވި އެންގުމެއް ބަހައްޓައިގެން ވިޔަސް ވެސް މި ފަޅުތެރޭ މި ތެޔޮ ބޯޓުތައް ނެރެން. އިނގޭތޯ؟ ދެން އަނެއް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ހުށަހަޅާލަން ބޭނުންވޭ ވަރަށް ގިނަ ވިލިމާލޭގެ ރައްޔިތުން ވިލިމާލޭގެ ބަނދަރު ސަރަހައްދު ބޭނުން ކުރަން މި އެދި މި އެބަ ހުރި ވިދާޅުވެފަ. އެހެންވީމަ، އެކަމަށްވެސް ހަމަ އަޅުގަނޑު ބޭނުންވޭ މި ހުޅުވާލަން މި ސެކްޝަނަށް، ވިލިމާލެ ސެކްޝަނަށް ހުށައެޅޭ ގޮތަށް، ވިލިމާލޭގެ މި ބަނދަރު ސަރަހައްދުގަ ފައްތިޔާ ބޭނުންވާ ފަރާތްތައްވެސް، އަދި މި ބަނދަރު މި މަސައްކަތްތަކަށް ބޭނުން ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތައްވެސް، އެ ހުށައެޅުން މި ކައުންސިލަށް ލިޔުމަކުން ހުށައަޅަން އަޅުގަނޑު ހަމަ އެކަމަށްވެސް ހަމަ ހުށައަޅާލަން ބޭނުންވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ނަހުލާ. އާދެ، މި އަޅުގަނޑު ފުރުސަތަށް ހުޅުވާލާނަން. އާދެ، މި ދެންމެގަ ނަހުލާސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މިތާގަ ހަނދާންވަނީ ދެ ދުވަހެއްގެ މަތިން މިހާރު މިކަން ނިންމުމަކަސް ނިންމިގެން އަނެއްކާ އިއުލާންތައް ކުރެވިގެން މަސައްކަތެއް ކުރެވިފައި ކަމެއް. މައްސަލައަކީ ހަމަ ބޮޑު މައްސަލައެއް މިކަން އެބަ ޖެހޭ ކޮޅެއްގަ ޖައްސަން. އާދެ، ފުރަތަމަ އެންނެންގެވި ސައިފް ދައްތަ؟ ސައިފް، އާދެ. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ ނަހުލާ އެ ފާހަގަކުރައްވަނީ ވަރަށް މުހިއްމު މައްސަލައެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެއީ މި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ސީދާ ގުޅޭ މައްސަލައެއް. ކަމެއް ވާނީ ބުނެފައެއް ނޫން. މާލޭގަވެސް ކިތަންމެ ފަހަރަކު އަޅުގަނޑުމެން އެކްސްޕީރިއެންސް ކޮށްފިން މާލޭގަ ތެޔޮ މި ބަރުކުރުމާ އެ މަސައްކަތް ހިންގައިގެން އޭގަ ކިތަންމެ އުޅަނދެއް، ކިތަންމެ މި ކަނޑު އުޅަނދެއް ކިތަންމެ ބައެއްގެ ފުރާނައެއް ގެއްލުންވާ ހިސާބަށް ގޮސް ރޯވެ، މުޅި މި މާލޭ ކަންތައް މިހިރި ގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ނުލާހިކު ތާރީޚުކޮށް އަދި ވިލިނގިލީގަވެސް ހުންނާނީ އެހެން ހަމަ. އެހެންވީމަ، މި އަމްދު މީހުންގެ މި ސިވިލިއަން ވެސަލްސް މި ޑޮކު ކުރާ ތަނެއްގަ އަޅާފަ ހުންނަ ތަނެއްގަ އެގޮތަށް ތެލުގެ މަސައްކަތް އެގޮތަށް ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ދެން މި ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް ދެއްކިއްޖެ. އަޅުގަނޑަކަށް ނޭނގެ މި މައުޟޫގަ ވަކި އިތުރަށް ބާރުލާ އަޅުގަނޑު ދެން ދަންނަވާނެ ވާހަކައެއް އިނގޭތޯ. މިހާރު މިތަނުން އެއްޗިހި ހުސް ނުކުރެވޭންވީ ސަބަބެއް އަޅުގަނޑުގެ ބުއްދިއަކަށް ހަމަ ގައިމުވެސް ނުވިސްނޭ. ދެން ވިދާޅުވަނީ މިހާރު އަޅުގަނޑުމެން އެތަނުގަ އަޅާފަހުރި އެއްޗިހި އެތަނުން ނެރެން ހިފާއިރުގަ މި ބުނަނީ އެ ގެންގޮސް ލާނެ ތަނެއް ނެތޭ. މާލެ ސިޓީ ކައުންސިލުންތޯ ދުނިޔޭގަ ލެއްވި ހުރިހާ ވިޔަފާރިއެއް ކުރާ މީހުންނަށް އެ ވިޔަފާރި ކުރެވޭނެ މަގާ، އެ ވިޔަފާރި ކުރެވޭނެ ތަނާ ހަމަޖައްސައިގެން އެކަމަށް ކަންފަހިކޮށްގެން އުޅެންވީ؟ މާލެ ސިޓީ ކައުންސިލްގެ މަސްއޫލިއްޔަތަކީ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން އިނގޭތޯ. އެންމެ މުހިއްމު ކަމަކީ. އެހެންވީމަ، ދައުލަތް ހިއްސާވާ ކުންފުންޏަކުން ތެޔޮ ގެނެސްގެން އެމީހުން ބަހައްޓާނެ ތަނެއް ނުފެނިގެން އަޅުގަނޑުމެން އެކަމަށް ހަމްދަރްދީ ވެގެން، ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ޖެޕަޑައިޒްކޮށް މާދަމާ ކަމެއް ވާއިރުގަ މި ސިޓީ ކައުންސިލް ވަރުގެ ނުބައި ތަނެއް އުޑު ބަޅުކުރެއްވި ހިސާބަކު ނޯންނާނެ އިނގޭތޯ. ޒިންމާ ނަގަން ނުޖެހޭ ކަންތަކުގަވެސް. އެހެންވީމާ، ކަމެއް ވުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ސްޓްރެސް ކުރަނީ، ކަމެއް ވުމުގެ ކުރިން މިކަމާ އަޅުގަނޑުމެން އުޅެމާ ހިނގާށޭ. އެފްއެސްއެމް މި ފިއުލްގެ ބާޖުތައް އެތާ ބަހައްޓާކަށް އަޅުގަނޑުމެންނަކަށް އެ ލީވޭ ދެވޭކަށް ނެތް. އެހެން ނޫން، އަޅުގަނޑުމެންނަށް އޮތް ނަމަ މިސާލަކަށް ތިޔަބާވަތުގެ މަސައްކަތް ކުރާ ޑޮކް ޔާޑެއް، ބޯޓު ޔާޑެއް ކަހަލަ ތަނެއް، ބަނދަރެއް ކަހަލަ ތަނެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އޮތް ނަމަ އެންމެ ރަނގަޅު. އެ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެވިދާނެ. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ، މާލެ ސަރަހައްދުގަ މިހުރި ގާތްގަނޑަކަށް ހުރިހާ ބޭނުންކުރެވޭ އިންޑަސްޓްރިއަލް ބޭނުމަކަށްވެސް، އިންޑަސްޓްރިއަލް މި މުދާ ބަރުކޮށް އަރުވާ ބޭލުމަށްވެސް، އެހެން ގޮސް އެއްވެސް ތަނެއް މިހިރީކީ މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގައެއް ނޫން. ހުދު ސީދާ މާލޭގެ އެއޮތް ޕޯޓު ވެސް އެއުޅެނީ މާލެ ސިޓީ ކައުންސިލާ ހަވާލު ކުރުމަށް ސަރުކާރުން އެ ދަނީ ދެކޮޅު ހަދަމުން. ދެން އަޅުގަނޑުމެންނެއް ނޫނެއްނޫންތޯ މިކަމުގަ ސޮލިއުޝަނެއް ހޯދަން ޖެހޭނީ؟ ޕޭރެންޓް ކުންފުންޏެއް އެސްޓީއޯއާ ދެން ހުރި ތަންތަނުން ވާހަކަ ދައްކަވަންވީ ނޫންތޯ އެޗްޑީސީއާ؟ އެޗްޑީސީއަށް އެބަހުރި ތިލަފުށީގަ ބިން. މުޅި ގްރޭޓަރ މާލެ އޭރިއާ އޮތީ އެޗްޑީސީއާ ހަވާލުކޮށްފަ. އެބޭފުޅުންގެ މަދެއް ނުވާނެ އެއްޗިހި ގާތްކުރާނެ ތަނެއް އިނގޭތޯ، ބަންކަރު ކުރާނެ ތަނެއް. އެ މީހުން މި ގާތްކޮށްގެން އަދި ތެޔޮ އަރުވާ ބާލަން ކަމުގަ ވިޔަސް ވެސް. އަޅުގަނޑުމެން އެއްވެސް ލީވޭ މޭޔަރ ދޭކަށް ނުފެނޭ. މިއޮން ހާދު އަޅުގަނޑު އިނގޭ މިތަނުން އެނޫން އޯލްޓަނޭޓިވްއެއް ނުހޯދާ ނިކުމެގެން ދާށޭ ބުނަން ދަތިވެގެން މަޑުކޮށްގެން އަޅުގަނޑުވެސް ޑިޕްލޮމަސީ އޭގަ ގެންގުޅެން ވެގެން ކުރީ. އެކަމް ތިބެވިއްޖެ ނޫންތޯ މިހާރު؟ މި ކައުންސިލް ހުވާ ކުރި ފަހުން ވެސް 2 އަހަރު ވަނީ. އަޅުގަނޑުމެންގެ އަތުން މިކަހަލަކަށް މާދަމާ ވެސް އެތަނުން ކަމެއް ދިމާވީމަ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅޭނީ އިނގޭތޯ އެ މަސްއޫލިއްޔަތު. އެހަކަށްދުވަހު މާލޭގަ އެ ހިނގި ހާދިސާގަ އަޅުގަނޑުމެން އެއްޗެއް ފުންމަ ފުންމައިން ތެދުވެ ނުދެންނެވި ނަމަވެސް، މި ސިޓީ ކައުންސިލާ ދިމާލަށް ނޫންތޯ އޭގެ އިނގިލި ދިއްކުރީ. އެހެންނަމަވެސް ކަންތައް އޮތްގޮތް އެނގިވަޑައިގަންނަވާނެ މި ސިޓީ ކައުންސިލަށް ހުއްދައަކަށް އެދުނީމަ އޮންނާނެ ހުއްދަ ރިޖެކްޓް ކޮށްފަ. މިތަނަކީ އެންފޯސްމަންޓް ބާރެއް ހުރި ތަނެއް ނޫން. މީހުންގެ ގޯތިގެދޮރަށް ވަދެގެން އެތަންތަނުގަ ދިރިއުޅުމުގެ ހުއްދަ ނެތިޔާ އެތަނަށް ވަދެގެން މީހުން ނެރޭކަށް. ބަލަ ދިރިއުޅުމުގެ ހުއްދަޔާ އެހެން ކަންކަމާ މި ހުއްދަ ނެތް ތަންތަނުގަ މީހުން އުޅެ އުޅެ މީހުން އެކި ބޭނުންތަކަށް ކޮށްކޮށް ތިއްބާ މިރަށުގެ އެންމެންވެސް ފެންނަން ނޫންތޯ މިތިބީ؟ ފުލުހުން ވެސް ތިބީ ނޫންތޯ؟ އަނެއްކާ ބޭރު މީހުން ގެންގުޅެން ވެސް ގަވާއިދެއް ވެސް އޮވޭ، އެއަކަށް ވެސް ނެތް. އެހެން ކަމެއް ވާދުވަހު މި ސިޓީ ކައުންސިލް އެކަނި އިނގޭތޯ ކުށްވެރިވާނެ. އެހެންވީމާ އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ ސީދާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅޭ ކަމެއްގަ ދައުލަތުގެ ކުންފުންޏެއް ތެޔޮ ބަރުކުރާނެ ތަނެއް ނެތުމަށް އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫން. އަޅުގަނޑުވެސް ވިސްނަން މި ސިޓީ ކައުންސިލްގެ އިންނައިރު ތިޔަ ބާވަތު ކަންތައް. އެހެންނޫން، އެސްޓީއޯ ބޯޑުގެ، އެފްއެސްއެމް ބޯޑުގަ އިންނަމަ އަޅުގަނޑު ވިސްނީމުސް. މިއަދު އަޅުގަނޑު މިތިބީ ސިޓީ ކައުންސިލްގަ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ސައިފު ވަރަށް ގިނަ ވާހަކަ ދައްކާ، އަޅުގަނޑު ދައްކާނެ ވާހަކަ ނެތްކަންނޭނގެ. ނަހުލާގެ އެ ހުށަހެޅުމަށް އަޅުގަނޑު ވެސް ތާއީދު. މިހާރު ވެސް އެ ތެޔޮ ބޯޓުތައް އަޅުގަނޑުމެންނަށް ނެރެވޭނެ. މި ކައުންސިލުން އަޅުގަނޑުމެން ފާސްކޮށްފަ އޮންނާނީ ހަމަ މާލޭ ސިޓީގަ ފަޅުތެރޭގަ ތެޔޮ ބޯޓު ވައްދާފަ ނޭޅޭ ގޮތަށް. ވިނިގިލި ފަޅުގައި ހަމަ ނަހުލާ މި ކައުންސިލަށް ހުށަހަޅައިގެން ކައުންސިލްގެ ނިންމުމެއް އޮންނާނެ. އެހެންވެ އެބޭފުޅުންނަށް އެންމެ ވަގުތަކުވެސް އެ ފަޅުތެރޭގަ ތެޔޮ ބަރުކޮށްގެނެއް ނުބޭއްވޭނެ. އެޔަށް ހަމަ މިހާރު މިހާރަށް ވެސް ސިޓީ ކައުންސިލުން އެޅޭނެ ފިޔަވަޅު ވެސް ހުންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ، ލާމަރުކަޒީ އުސޫލު އޮންނަނީ ނަމެއްގެ. އަޅުގަނޑުމެންނަކަށް އޭގެ އެއްވެސް ބާރެއް ނޯންނާނެ. އަނެއްކާ ތިލަފުށީގަ ތީއްޗިތައް ގެންގޮސް މި އެކަންތައްތައް ކުރަން ޖެހެނީ. ނަހުލާ ބުނިކަން އަޅުގަނޑުވެސް ވަރަށް ތާއީދު ކުރަން. އެކަމަ އެއްޗިތައް އެވެސް އޮތީ އިންޑިއާއަށް ދީފަ. ތިލަފުށީގެ ބާރުވެސް އޮންނަނީ އިންޑިއާ އަތްމަތީގަ. ހުރިހާ އެއްޗެއް މިއޮތީ އިންޑިއާ އަތްމަތީގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ހިއެއްނުވޭ މީ އެއްވެސް ކަމެއް އިމްޕްލިމެންޓް ވާނެހެނެއް. އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ އުސޫލު މި އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ ބާރެއް ލިބިގެން ނަމުގަ އޮންނަ ސިޓީ ކައުންސިލެއް. ދެން މީހުން އަޅުގަނޑުމެންނަށް ބަވާނީ. އެދުވަހުވެސް އަލިފާން ރޯވީމަ ވެސް ހިފައިގެން އައިމަ އަބްދުﷲ ޝާހިދު ބޮޑުސިންގާ އިންޓަރނޭޝަނަލް ކޮންފަރެންސަކަށް އަރާ ބުނީ މިތާގަ ތިބޭ އިންޑިއާ ސިފައިންނޯ. އިންޑިއާ ސިފައިން ކޮބާ ހެއްޔޯ؟ އެމީހުން ސަލާމަތް ކުރަން ތިބޭނީ އިންޑިއާ ސިފައިންނޯ. އެހެން އަޅުގަނޑުމެންގެ ހާލަތު މި އޮންނަނީ އެގޮތަށް ގޮސް މީތި އަންޑަ ކޮންޓްރޯލް ބައެއްގެ އަތްދަށުވެފަ އޮންނަނީ. އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ހިއެއްނުވޭ ތީ އިމްޕްލިމެންޓް ކުރާ. ނަހުލާ މި ކިތަންމެ ވަރަށް މަސައްކަތް ކުރިޔަކަސް ތީއްޗަށް އިމްޕްލިމެންޓެއް ނުވާނެކަން އެ ވާހަކަ ދަންނަވަން އަޅުގަނޑުމެން. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެންނަށް އެޅިދާނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ އެ ހަމަ މަޝްވަރާ ކޮށްލަން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް މިއަދުވެސް ހަމަ ގޮތްތަކެއް ނިންމަންވީ. އަޅުގަނޑުމެންގެ ތެރެއިން އެކަމުގަ ހަމަ މި އެންމެ ޔުނިފައިޑްކޮށް އެކައްޗެއް ގޮތުގަ މިކަމުގަ ވަރުގަދަޔަށް މި ސްޓޭންޑްގަ ތިބިއްޔާ މިކަން ތަންފީޒު ކުރެވެން ވާނެ. އެހެންވީމަ، މި ކުރެވިދާނެ ކަންކަން މި ނިންމަން އެބަ ޖެހޭ ކަންނޭނގެ. މި ފަޅުތެރެއިން މިހާރު މިހާރަށް ނެރެން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އެ އެންފޯސްމަންޓް ޕަވަރ ކިހާވަރަކަށްތޯ އެކްސަސައިޒް ކުރެވޭނީ. ހަމަ އެ ހަމަ ކުޑަކޮށް މަޝްވަރާ ކޮށްލަން. މި ރަމީޒް، އާދެ، ރަމީޒް ދެން ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. ތަންކޮޅެއް ކުރީގަ ޖަލްސާއެއްގަ ވާނީ މި ތެޔޮ ބޯޓުތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވި ޖަލްސާއިން ގޮތެއް ނިންމި. ދެން އަޅުގަނޑުމެން މި މުނިސިޕަލް ސަރވިސުން ވަރަށް މަސައްކަތް ކޮށްފަ ވަނީ ތެޔޮ ބޯޓުތައް އެތާނުން ނެރުމަށް. އެގޮތުން އެފްއެސްއެމްއަށް ވެސް، އެފްއެސްއެމްގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް ބޯޓު، ދެން އާންމުންގެ ހަތަރު ފަސް ބޯޓެއް އެތާ އާންމުކޮށް ވެސް އޮވޭ. ޖުމްލަ 15 ވަރަކަށް ތެޔޮ ބޯޓު އެތާ އޮވޭ. އަޅުގަނޑުމެން ވާނީ އެފްއެސްއެމްއަށް ވެސް ސިޓީ ފޮނުވާފަ، އެސްޓީއޯއަށް ވެސް ސިޓީ ފޮނުވާފަ، ދެން ޕޮލިހަށް ވެސް ސިޓީ ފޮނުވާފަ. އަޅުގަނޑުމެން ސްޓިކާ ވެސް ޖެހިން. ޔައުނީ ދެން މި ހުރިހާ ކަމެއް ކުރިއިރު ވެސް އެބޭފުޅުން އެތަނަކުން ނުވެ ނިކުމޭ. ދެން އެބޭފުޅުން ވިދާޅުވަނީ އެބޭފުޅުންނަކަށް ނެތޭ އެއްވެސް ޖާގައެއް އެބޭފުޅުން އެކަން ކުރާނެ ޖާގައެއް. އެހެން ވެގެންނޭ އެބޭފުޅުން އެތާ އެ ތިބީ. ދެން އަޅުގަނޑުމެން ސްޓިކާ ވެސް ވަރަށް ޖަހާފަ. އެހެން އަޅުގަނޑުމެންނަށް މި އުޅެނީ އެކަން ތަންފީޒު ނުކުރެވިގެން. އެހެންވީމަ އެޔަށް މި ހަމަ މެދުކަނޑާލާފަ މި ޕޮލިހުގެ އެއްވެސް އެއްބާރުލުމެއް ވެސް ނުލިބެނީތޯ؟ އަދި ޕޮލިހަށް ވެސް އަޅުގަނޑުމެން ސިޓީ ފޮނުވިން އެފަހަރު އެ އެއްޗިތައް ނެގުމަށް. އިނގޭތޯ؟ ސުޖާ. މި ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ. މި އަޅުގަނޑު މި މިދިޔަ ހަފްތާ ނޫން ކުރީ ހަފްތާގަ މިއައީ ދުނިޔޭގެ ސްމާޓް ސިޓީ ކޮންފަރެންސްގަ ބައިވެރި ބާސެލޯނާއިން އިނގޭތޯ. މި ވަރަށް ބައިވަރު ތަޖުރިބާތައް ކުރެވުނު ދަތުރެއް. މި އަޅުގަނޑަށް މިހެން ދާ ކޮންފަރެންސްތަކުން މި އެނގެނީ ދުނިޔެ ބަދަލުވަމުން އަންނަ އިރުގަ އިންސާނާގެ ސިކުނޑި އެބަ ޖެހޭކަން ބަދަލުވާން. ސްމާޓް ސިޓީއެއް ތަޖުރިބާ ނުވަތަ ކޮންފަރެންސެއް ތަޖުރިބާ ކޮށްފައިރު ދެންމެ ކައުންސިލަރ ނަހުލާ އެ ވިދާޅުވި ވާހަކައަށް އަޅުގަނޑު މިކަން އަނބުރާލާ ކަމުގަ ވަންޏާ، ސްމާޓް ސިޓީއަކަށް މާލެ ސިޓީ ހެދޭނީ ރައްޔިތުންގެ ވެސް ނުވަތަ ވިޔަފާރިވެރިންގެ ވެސް ސިކުނޑިތައް ސްމާޓު ވެގެން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސައިފްގެ ވާހަކަފުޅަށް ތާއީދު ކުރަން. އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭ ކޮންމެހެން ތެޔޮ ބޯޓު، ތެޔޮ ވިޔަފާރި ކުރާ މީހުން އޭނާގެ ބޯޓު ބާއްވަން ޖެހޭނީ ކޮންތާކު ކަމެއް. އަޅުގަނޑުމެންނަށް އެކަމެއްގެ ސަބަބުން ރައްޔިތުންގެ ސަލާމަތާ މި ސަލާމަތްތެރިކަން ކަށަވަރު ނުވާ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ޖެހޭނީ ކުރެވެން އޮތްގޮތަކަށް މި ކައުންސިލުން ކުރަން ޖެހޭނީ. އެއީ ތަންފީޒީ ބާރުތަކަށްވެސް އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނީ މިކަން ކުރާށޭ، މިކަން ކޮށްކޮށް ނޭނގެ ކުރަން ޖެހޭނީ. އިނގޭތޯ؟ ކުރީމަ ބާސެލޯނާ ވެސް އޮތީ ރީތި ސްމާޓް ސިޓީއަކަށް ވެފަ. ތަންފީޒު ކުރަނީ. އެތާގެ މުނިސިޕަލުން ތަންފީޒު ކުރާތީވެ. އަޅުގަނޑުމެންނަށް ތަންފީޒު ކުރެވެން މި ވާގޮތަކީ، އަޅުގަނޑުމެންގެ ނޯވޭ އެހާ ބޮޑު ފޯސްއެއް. ތަންފީޒު ކުރަން މި ޖެހެނީ ފުލުހުން ކާރީގަ ބުނަން. ފުލުހުންގެ ތެރޭގަ މި ވާގޮތަކީ ސިޓީ ކައުންސިލުން ބުނީމަ އެ ގިނަ ފަހަރު ކުރާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑަށް މާނަ ކުރެވޭ ގޮތް އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑުމެން އޮންނާނެ މީގެ ކުރިން ދަންނަވާފަ އޮންނާނެ ގޮތްތަކެއް ނިންމިފަ އޮންނާނެ ވިލިމާލޭގަ ފައިބަރު މަސައްކަތް ކުރުމުގެ ވެސް އޮންނާނެ އަޅުގަނޑުމެން ގޮތްތަކެއް ނިންމިފަ. ހަމަ ތިމާވެއްޓާ ރައްޓެހި ސިޓީއަކަށް ހެދުމަށްޓަކާ މި ކުރަންޖެހޭ ބައިވަރު ވާހަކަތައް މޮޅެތި ވާހަކަ ދައްކާފަ ކުރިން. އެކަމު ތަންފީޒު ކުރާ ހިސާބަށް ދިޔައިމަ މަޑުޖެހޭ މައްސަލަ އަސްލު ހަގީގަތުގަ މި ޖެހެނީ މި މައްސަލައަކަށް. އެހެންވީމަ މި ޖެހެނީ ވިޔަފާރިވެރިންގެ ވެސް ސިކުނޑިތައް ސްމާޓުވާން. ސްމާޓް ސިޓީއަކަށް، މޮޑަން ސިޓީއަކަށް މާލެ ސިޓީ ހެދުމަށް މި ކުރާ މަސައްކަތުގަ އެބަ ޖެހޭ ތަންފީޒު ކުރުމުގެ ބައި ވަރުގަދަވާން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑުމެން ނުޖެހޭނެ ކޮންމެހެން ބަލާކަށް މި އެ ތެޔޮ ފީފާ ލާން ޖެހެނީ ކޮންތާކުތޯ ނުވަތަ އެ ތެޔޮ ބޯޓު ވައްދަން ޖެހެނީ ކޮންތާކުތޯ އެތަނުން ނެރެން ޖެހޭނީ ހަމަ. މީގަ މިއަދު އަޅުގަނޑުމެން މިކަން ނުކޮށްފިއްޔާ، އިނގޭތޯ ރެކޯޑަށްޓަކާ މި ދަންނަވަނީ މިއަދު މިކަން ނުކޮށްފިއްޔާ، މާދަމާ ނޫން ކަމެއް ނޭނގެ ވިލިމާލެ ފަޅުތެރޭގަ އަލިފާނުގެ ހާދިސާއެއް ހިނގައިގެން އެތައް ބައެއްގެ ފުރާނަ ގެއްލިގެންދާނީ. ދާއިރުގަ ދެންމެ ސައިފް އެ އިޝާރާތް ކުރި ފަދައިން މީގެ ޒިންމާ ނަގަން ޖެހެނީ މި ކައުންސިލުން ޖެހެނީ. މި ކައުންސިލުން ފިޔަވަޅުތައް ނޭޅި ވާހަކަ ސަރުކާރުން ދައްކާނީ. އެހެންވީމަ އަޅުގަނޑުމެން މީގެ ތެރޭގަ އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ ތަންފީޒު ކުރާ ފަރާތްތަކަށް ނުކޮށްފިއްޔާ އަންގަން ޖެހޭނީ މި ބޯޓު މިތަނުން ނަގާށޭ، މި ދޯނި މިތަނުން ބޭރު ކުރާށޭ. މީ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ. ދެން އޭނަ ގެންގޮސް އޭތި އޮންނާނީ މި ދެ ކޮމަންޑޫ ދޭތެރޭގަ އަޅާފަތޯ އެ އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން. އެ ވިޔަފާރި ކުރާ މީހާ ޖެހޭނީ އޭނަ ވިޔަފާރީގެ މޮޑެލްއާ އޭނަގެ ސިކުނޑި އެހާ މި އެ ލެވެލްއަށް ގެންދަން. މި ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެސްޓީއޯއިން ތެޔޮ ވިޔަފާރި ކުރަންޏާ ޖެހޭނީ ތެޔޮ ބޯޓުތައް ބަހައްޓާނެ ތަން ހަދަން ޖެހޭނީ. އެހެންކޮށް އެކަން ކުރަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭ ބަލާކަށް، އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމުގެ ގޮތުން އަޅަން ޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ، ހާއްސަކޮށް މިހެން ތޮއްޖެހިފަވާ ވިލިމާލެއަކީ ވެސް އަރާމު ސިޓީއެއް ނޫން. ހަމަ ވަރަށް ތޮއްޖެހިފަ ހުރި އާއިލާތައް ދިރިއުޅެމުން ދާތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންވީމަ އެތަނުން ވެސް ޖެހެނީ ސަލާމަތްތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ފިޔަވަޅު އަޅަން ޖެހޭނީ މޭޔަރ. އެހެންވީމަ އަޅުގަނޑު ތާއީދު ކުރަން ވަރަށް ބޮޑަށް މިކަން ކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން ދޮޅު އަހަރު ދެއްތޯ މިވަނީ މިކަމުގަ އަޅުގަނޑު ފުރުސަތު ދީފިން ކަންނޭނގެ. 24 ގަޑިއިރު ތެރޭގަ ނެރެން ހަމަ މަޖުބޫރު ކުރަންވީހެން އަޅުގަނޑަށް ހީވަނީ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުގެ ވިސްނުމުގަ ހުރީ 10 ދުވަސް އިނގޭތޯ. މި އެހެން ނަމަވެސް ހަމަ މޭޔަރ ތި ފާހަގަކުރެއްވިހެން މި އަލިފާނުގެ ހާދިސާއެއް މި ހިނގާނީކީއެއް ބުނެފައެއްނު، ކަމެއް ހިނގާނީ ބުނެފައެއްނު. ކުރިއަށް އޮތް 24 ގަޑިއިރުގެ ތެރޭގަ ވިޔަސް އިނގޭތޯ އަޅުގަނޑުމެން މި އަނެއް ވިލިމާލޭގަ މީގެ ދެ ދުވަސް ކުރިން މި ނޯޓިސްއެއް މި ނެރެފިން އިނގޭތޯ. އެގޮތަށް ހަމަ މި 48 ގަޑިއިރުގެ ތެރޭގަ މި ތަން ހުސްކުރުމަށް އިނގޭތޯ. އެގޮތަށް އަޅުގަނޑުމެންގެ ހުއްދައެއް ނެތި މަސައްކަތްތަކެއް ކޮށްގެން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މުއްދަތެއް ދީފަ މި އެންގުންތައް މި ސަރަހައްދުގަ ބަހައްޓާ އަދި ފޮނުވަން ޖެހޭ އިދާރާތަކަށް ފޮނުވާ އެސްޓީއޯއަށް ވެސް އެބަ ޖެހޭ މި ކަމުގަ ފޮނުވާ އިނގޭތޯ. އަޅުގަނޑު ހުށަހަޅަނީ އެގޮތަށް މި ފޮނުވަން ޖެހޭ މި ނޯޓިސްތައް ފޮނުވާ ލިޔުމުން އަދިވެސް އެއްފަހަރު ފަހު ފުރުސަތު ކަމަށް މިދެނީ. އަޅުގަނޑުމެން ދެން ނުބަލާނެ ކަމަށް، އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން ކަމަށް އެއީކީ އެމީހުން ދެން ވަންނާނެ ތަނެއް ދެއްކުން އެއީކީ. އެހެންވީމަ މި 48 ގަޑިއިރުގެ ތެރޭގަ މި ތެޔޮ ބޯޓުތައް ވިލިމާލެ ފަޅުތެރެއިން ހުސްކުރަން އެގޮތަށް އަޅުގަނޑު ހަމަ ހުށަހަޅަން. ޝުކުރިއްޔާ. ޒަމީރު، ސޮރީ، ސައިފް. ޒަމީރު. އާދެ، މިކަމާ ގުޅިގެން އަޅުގަނޑުގެ އޮބެން ހަމަ ހުށަހެޅުމެއް އިނގޭތޯ. މާލޭ ސިޓީ ކައުންސިލަށް ބާރު ލިބޭ ގޮތަށް ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް މިފަދަ ކަންކަމަށް ފިޔަވަޅު އެޅުމަށް އަޅުގަނޑުމެންގެ ކޮންސަވޭޓިވް ޕޮލިހަށް ބާރު ދިނުމަށް މި ކައުންސިލުން. އެ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އޭރުން އަޅުގަނޑަށް ހީވަނީ މިކަންކަން ތަންފީޒު ކުރަން ވަރަށް ފަސޭހަވެގެން ދާނެހެން. ސިޓީ ކައުންސިލްގެ މައްޗަށް ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދުތަކުގަ މިގޮތަށް ގަވާއިދާ ހިލާފުވާ މީހުންނަށް މި ފިޔަވަޅު އެޅުމުގެ ފުރުސަތު އެ އޮންނަ ގާނޫނާ ގަވާއިދުގެ ދަށުން ރެސްޕޮންސިބިލިޓީ ޕޮލިހަށް ދީފި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ މިކަހަލަ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. ރަމީޒް. ކައުންސިލަރ މި ނަހުލާޔާ ޒަމީރުގެ ވާހަކަ އަޅުގަނޑު ތާއީދު. އެތާގެ އެ ހުންނަނީކީ ތެޔޮ ބޯޒަރެއް ނޫން، އެއީ ބޮޑެތި ބޮން. އެހެންވީމަ އެ ކޮންމެ ބައުޒަރަކީ ބޮމެއް، ހަމަ ޕެޓްރޯލް ހުރި ބޮމެއް. އެހެންވީމަ އޭގެން އެންމެ އެއްޗެއް ގޮވިޔަސް މުޅި ވިލިމާލެ އެއްކޮށް ގޮވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ނަހުލާ ވިދާޅުވި ގޮތަށް 48 ގަޑިއިރު އެމީހުންނަށް ދީފަ އަޅުގަނޑުމެން އެއްޗެއް ނަގަން ހަމަ އަޅުގަނޑު އެޔަށް ތާއީދު އިނގޭތޯ. އާދެ. އެހެންވީމަ އަޅުގަނޑު މިގޮތަށް ހުށަހަޅާލަންތޯ މި މިހާރުން ފެށިގެން 48 ގަޑިއިރު ތެރޭގަ ވިލިމާލެ ފަޅު ތެރޭގަ ހުރި ތެޔޮ އުފުލާ ހުރިހާ އުޅަނދެއް އެތަނުން ނެރުމަށް އަންގަންޖެހޭ ހުރިހާ އެންގުމެއް އެންގުމަށް އަދި އަޅުގަނޑުމެންގެ ސްޕެޝަލް ކޮންސްޓެބަލަރީގެ ވެސް އެހީތެރިކަން ހޯދުމަށް ދެން ވެސް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށް، 48 ގަޑިއިރު ތެރޭގަ އެތަން ހުސްކުރުމަށް ނިންމުމަށް. އެގޮތަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އެހެންވީމަ، އޮންލައިންކޮށް އެއްވެސް ބޭފުޅެއްގެ އަޑު އިވޭ ގޮތެއް ނުވޭ އަދި. އެހެންނަމަވެސް މެޖޯރިޓީ. އަޅުގަނޑު ވަކި ގޮތަކަށް ވޯޓެއް ނުދެން. އާދެ، އޯކޭ. 11 ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި، ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވާ އެއް ބޭފުޅަކު. އެހެންވީމަ، އަޅުގަނޑު އެދެން މުނިސިޕަލް ޑިޕާޓްމަންޓް އަދި ވިލިމާލެ ޑިޕާޓްމަންޓް ދެބައި މީހުން ގުޅިގެން އަދި ސްޕެޝަލް ކޮންސްޓެބަލަރީ ފޯސްގެ ވެސް އެހީތެރިކަމާއެކީގަ ކުރިއަށް ގެންދެވުމަށް. ދެން މީގަ ލީޑް ކުރައްވާނެ ވިލިމާލޭގެ ސެކްޝަންގެ ފަރާތުން. ދެން ފަހު އައިޓަމަށް ދާނަން. އެއީ މާދަމާގެ މި ސްޓާފް ނައިޓާ ބެހޭ ކަމެއް. މި އަޅުގަނޑު ނިންމާފަ މިވަނީ ކޯޕަރޭޓް ކޮމިޓީން މި އިނާމެއް ދިނުމުގެ ގޮތުން ގިނަ މުއްދަތު ނޫނިއްޔާމު ދިގު މުއްދަތުގަ ކައުންސިލަށް ޚިދުމަތް ކޮށްދެއްވާފައިވާ، ކައުންސިލް އަޅުގަނޑުމެން މާނަކުރަނީ މުނިސިޕަލިޓީގެ ގޮތުގަ އުފެދުނު ޒަމާނުން ފެށިގެން މިއަދާ ހަމަޔަށް މި އިދާރާ އެކި ނަންނަން ކިޔާފަ ވިޔަސް ކައުންސިލް ގޮތުގަ. ކައުންސިލަށް ޚިދުމަތް ކުރުމުގަ 25 އަހަރުން މައްޗަށް ޚިދުމަތް ކޮށްދެއްވާފައިވާ، އަދި ކޮށްދެވުމުން ގެންދަވާ ފަރާތްތައް ވެސް ހަމަ ހިމެނޭ ގޮތަށް، 25 އަހަރުން މައްޗަށް ޚިދުމަތް ކޮށްދެވިފައިވާ ފަރާތްތަކަށް މި އަޅުގަނޑުމެންގެ ފަރާތުން ދޭ ފައިސާގެ މި ހަދިޔާއެއް އިނާމެއް ގޮތުގަ ދިނުން. އެއީ ޓްރޮފީ ނޫނިއްޔާ މާފުކުރައްވާ ހަނދާނީ ފިލާގެ އިތުރަށް ދޭ އެއްޗެއް ގޮތުގަ. ހަނދާނީ ފިލާ ދޭ ގޮތަށް މިއޮތީ 15 އަހަރުން މަތީގެ ހުރިހާ ބޭފުޅުންނަށް. ދެން އެހެން ނަމަވެސް 15 އަހަރުން ފެށިގެން މައްޗަށް ޚިދުމަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް ހަނދާނީ ފިލައެއް ލިބޭ. އެހެން ނަމަވެސް އޭގެ އިތުރަށް 25 އަހަރުން މައްޗަށް ފައިސާގެ ހަދިޔާއެއް ވެސް ދޭ ގޮތަށް މި ނިންމާފައިވަނީ. ކޮންމެ އަހަރަކަށް 500 ރުފިޔާގެ މަގުން ހިސާބު ކުރާ ގޮތަށް. ދެން އެއީ ހަމަ މާދަމާ ރޭގެ އިވެންޓުގެ އެކަނި ދޭ ހަދިޔާއެއް ނޫނިއްޔާމު އިނާމެއް. އެހެންވީމަ، މިކަން ކޯޕަރޭޓް ކޮމިޓީން ނިންމާ، އިދާރީ މޭޒުން މިއަދު ކައުންސިލް ފްލޯއަށް ހުށަހަޅަން އެދިފައިވޭ. އެހެންވީމަ، މިކަމުގަ ކައުންސިލުން މިއަށް އެންޑޯސްމަންޓެއް ލިބުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އެއީ، ދެން މީގަ ހަމަ ބޭރު މީހުން ވެސް ހިމެނޭ، ބޭރު މުވައްޒަފުންގެ ތެރެއިން އެބަ އުޅޭ ހަތް މުވައްޒަފަކު 25 އަހަރު މައްޗަށް ޚިދުމަތް ކޮށްފަ ތިބި. 25، 26، 27، 28 އަހަރު ޚިދުމަތް ކޮށްފަ ތިބި ހަތް މުވައްޒަފަކު އެބަ ތިބި. ދިވެހި މުވައްޒަފުންގެ ތެރޭގަ މިތިބީ 47 މުވައްޒަފުން. 47 މުވައްޒަފުން އެބަ ތިއްބެވި. އޭގެ ތެރޭގަ ރިޓަޔަރ ކުރައްވާފަ ތިއްބެވި ހައެއް، އެ 18 ބޭފުޅުން ރިޓަޔަރ ކުރައްވާފަ އަދި ބައެއް ބޭފުޅުން ނިޔާވެފަވެސް ވޭ. އެހެންވީމަ ޓޯޓަލް ދިވެހި 47، ބޭރު މުވައްޒަފުން ހަތެއް. ޖުމްލަ މި އެހެންވީމަ 47ކަށް ބަހަކީ ބޭރު މީހުން ލައިގެން މި ޖުމްލަ މި އަދަދު، ފައިސާގެ އަދަދު މި އަރަނީ 798,520 ރުފިޔާ. އަޅުގަނޑުމެންގެ ބްލޮކް ގްރާންޓް ބަޖެޓުގެ ތެރެއިން ފައިސާ އެލޮކޭޓް ކޮށްގެން، މާފު ކުރައްވާ، އާމްދަނީ ބަޖެޓުގެ ތެރެއިން އެލޮކޭޓް ކޮށްގެން ދިނުމަށް. ދެން ގާނޫނު އޮންނަ ގޮތުން ވެސް އާމްދަނީން ހަރަދު ކުރަންޏާ ކައުންސިލުން ފާސް ކުރަން ވެސް ޖެހޭނެ. އެހެންވީމަ، އެ ފާސް ކުރުން ވެސް މިއަދަށް ބޭނުން ވާނެ. އެހެންވީމަ، އެ ފައިސާ ޚަރަދު ކުރުމުގަ ކައުންސިލްގެ ރުހުމެއް ހޯދުމާ އެކީގަ މިގޮތަށް މި އިނާމު ދިނުމަށް ގޮތެއް ނިންމުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. އައިފާން ފުރަތަމަ، ދެން ރަމީޒް. ނާޒިމާ. މަރިޔަމް ނާޒިމާ. އާދެ. އެހެންވީމަ އައިފާން ފުރަތަމަ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަގީގަތުގަވެސް މީ، އަނެއް، އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ވަރަށް ރަނގަޅު ކަމެއް ކަމުގަ. މި އަޅުމެންގެ މުވައްޒަފުން އެ ބޭފުޅުން ދިގު މުއްދަތެއް ވަންދެން ކައުންސިލަށް ކޮށްދެވިފަ ހުރި ހިދުމަތުގެ އަގު ވަޒަން ކުރުމަކީ، އަޅުމެންނަކީ ވަރަށް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަން ޖެހޭ ނޫނީ ހިދުމަތް ދޭން ޖެހޭ ތަނެއް ކަމުގަ ވުމާ އެކު، އެތަނުގަ ތިބޭ މުވައްޒަފުން ހިތްހަމަޖެހިގެން ނޫނީ އުފާވެރިކަމާ އެކީ، އެ ހިނިތުންވުމާ އެކީ، އަނެއް، އެ ބޭފުޅުންގެ މަސައްކަތްތައް އަޅުމެން، އަނެއް، އެ ދޭ ހިދުމަތްތައް ދިނުމުގެ ދެވޭނެ ކަމަށް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. އެ ބޭފުޅުންނަށް ވެސް، އަނެއް، ހިތްހަމަޖެހުމެއް މިތަނުން ލިބިގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. އެހެންމަ އަޅުމެން ހަގީގަތުގަ ކޮންމެއަކަސް މި މުވައްޒަފުން މި ކުރާ ބުރަ މަސައްކަތް، އަނެއް، ބަލައިގަނެ އެކަން، އަނެއް، އަގުވަޒަން ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ކަމުން، އަނެއް، މި، އަނެއް، މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން މި އަޅުމެންގެ ކައުންސިލްގަ، އަނެއް، މި ދިގު މުއްދަތަށް ހިދުމަތް ކޮށްދީފަ ތިބި މުވައްޒަފުންނަށް މިގޮތަށް މި އެލަވަންސް ދިނުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރާ ކަމެއް. އެއީ އަޅުމެންގެ، އަނެއް، ކައުންސިލުން މި ދޭ ހިދުމަތްތަކަކީ ހަގީގަތުގަ، އަނެއް، ހަމަ ވަރަށް އުނދަގޫ އަދި، އަނެއް، އަޅުމެން ވަރަށް ހަމަ ލިމިޓެޑް ސްޓާފުންނާ އެކީ ދެމުން ގެންދާ ހިދުމަތްތަކަކަށް ކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އެހެންމަ މިކަމަކީ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް ކަމަށް ހަމަ އަޅުގަނޑު، އަނެއް، މިގޮތަށް މިކަން ފާސް ކުރަން ހަމަ އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ މޭޔަރ. ދެން، ރަމީޒް. ޝުކުރިއްޔާ މޭޔަރ. ކުރީގަ މި ހައުސިން މިނިސްޓްރީގަ ބެލުމުގެ ދަށުގަ އޮންނަ ޑިޕާޓްމަންޓެއް ހާބަ ޑިޕާޓްމަންޓަކީ. އެހެން ނަމަވެސް މިހާރު މި އެ ޑިޕާޓްމަންޓް އޮންނަނީ ސިޓީ ކައުންސިލް ދަށުގަ. މީގަ ދެންމެގަސް މޭޔަރ މި ވިދާޅުވެއްޖެ މުނިސިޕަލްޓީ ޒަމާނުން ސުރެންނޭ، މުނިސިޕަލްޓީ އެގޮތަށް ތަކުރާރުކޮށް، މިހާރު މީގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ދެތިން ސްޓާފެއްގެ ހައްގެއް އެބަ ގެއްލޭ. މިހާރު އެ ބޭފުޅުންނަށް ވެއްޖެ ގާތްގަނޑަކަށް 43 އަހަރު ހަމަ މި މަސައްކަތުގަ. އެހެންވީމަ، މީގަ މި ބޭފުޅުން ވަންނާނީ ކޮން ކެޓެގަރީއެއްތޯ އަޅުގަނޑުމެން ބޭނުން އޭތި މި ފްލޯއިން ނިންމާލަދެއްވުން. އާދެ، އާދެ، ތަފްސީލް އެނގިލައްވާތޯ؟ މުވައްޒަފުންގެ ތަފްސީލް. އާދެ. އޯކޭ. ތި ތަފްސީލް އަޅުގަނޑު ހިތުން މި އެސްޖީއަށް ވެސް އަދި ކޯޕަރޭޓް ކޮމިޓީއަށް ވެސް މި ހިއްސާ ކުރެވިގެން ކަންނޭނގެ އަޅުގަނޑުމެންނާ ހަމަޔަށް ތިޔަ އަންނަން ވާނެ. ދެއްތޯ؟ މިތަނުގަ އަޅުގަނޑުމެންނަކަށް އެއްވެސް މައުލޫމާތެއް ނޭނގި ގޮތެއް ނިންމަން ދަތިވާނެ. މި މައްސަލަ ވެސް އައިސްފަ މިވަނީ ކޮމިޓީގެ ނިންމުމަކާ އެކީގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފްލޯއިން ގޮތެއް ނިންމޭނީ ތި ވިދާޅުވި މައުލޫމާތު މި ވެރިފައި ކޮށްފަ. އިނގޭތޯ؟ އާދެ، މަރިޔަމް ނާޒިމާ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އޭރުގަ ވޯޓު ނެގި ވަގުތު އެ ހަމަ ފުރުސަތަކަށް އެދުނީ. އެ އަޅުގަނޑު ވޯޓުގަ ބައިވެރި ނުވި ސަބަބަކީ އަޅުގަނޑަށް 48 ގަޑިއިރު ކުޑަ މުހުލަތަކަށް ފެންނާތީވެ އިނގޭތޯ. އެހެން ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އާދެ. ޝަމްނާޒް. ޝުކުރިއްޔާ މޭޔަރ. ދެންމެ ކައުންސިލަރ އާދަމް ރަމީޒް އެ ފާހަގަކުރި ކަންތަކަށް އަޅުމެން ކޮމިޓީއަށް އިނީ ހަމައެކަނި އެންމެ މުވައްޒަފެއް އަދި އެގޮތަށް ފާހަގަވެފަ އެ ތިބުނާ ގޮތަށް މުއްދަތު ދިމާނުވެގެން. އެނޫން އެއްވެސް މުވައްޒަފެއްގެ ޝަކުވާއެއް ނެތް އަދި މިހާތަނަކަށް އަޅުގަނޑުމެން ކޮމިޓީއާ ހަމަޔަށް އަދި އިވެންޓް ވެސް ކޯޕަރޭޓް ކޮމިޓީއާ ހަމަޔަށް ވެސް އައިސްފަކާ. ދެން ކުއްލިއަކަށް ލައިވް ޖަލްސާގަ އެކާ ވާހަކަ ދެއްކީ އެކާ މައްސަލައަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ކޮމިޓީ ތެރެއިން ކެނޑެން ޖެހޭ ކަންތައްތައް ވާތީ އެ ވާހަކަ ފާހަގަކޮށްލަން. ދެން ދެންމެ ތި ވިދާޅުވީ އެންމެ މުވައްޒަފެކޭ، އެ މުވައްޒަފުގެ މައްސަލައަށް ގޮތެއް ނިންމިފަތޯ ވަނީ؟ އާދެ، މިހާރު ވަނީ އެކަން ވެސް ނިންމާ ހައްލުކޮށްދީފަ އަންގާފަ. އެސްޖީ އެބައޮތްތޯ އެއްޗެއް ވިދާޅުވާ މިކަމުގަ؟ އާދެ، އެހެންވީމަ، މި ދެން ގައިމުވެސް ގަސްތުގަ އަޅުމެންނެއް މި އެއްވެސް މުވައްޒަފެއްގެ ހައްގެއް ހަމަ ގެއްލުވައެއް ނުލާނެ. އަޅުމެން ވެސް މިތިބީ ހަމަ މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމުގަ. އެހެންވީމަ، މިގޮތަށް މިކަން ކުރިއަށް ގެންދިއުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އޮންލައިންކޮށް ވޯޓް ދެއްވާފަނީ ނުދެއްވާ ދެއްތޯ؟ އަޅުގަނޑު ދަންނަވަން ތާއީދު. ތާއީދު ދެއްތޯ؟ އާދެ، އެހެން 12 ވޯޓް. އަޅުގަނޑު ހިތުން 12 ބޭފުޅުން ކަންނޭނގެ ތިއްބެވީސް މިހާރު. އާދެ، އޯކޭ، އިއްތިފާގުން ފާސް. އާދެ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދުގެ އެޖެންޑާގަ ހުރި ގިނަ ކަންތައް ހަމަ ހުރިހާ ކަމެއް ނިމުނީ. ދެން އެއްކަލަ ސިޓީ އެބައޮތްތޯ؟ އަޅުގަނޑު އެބަ މި އަޕްޑޭޓެއް ދޭން އިނގޭތޯ. އެއީ އަޅުގަނޑު މިތަނުގަ ކުރި މަސައްކަތްތަކެއް ކައުންސިލްގެ ފަރާތުން މި ފްލެޓްތަކުގެ ޖޫރިމަނާ ކަންތައް ގޮތްތަކެއް ނިންމުމަށް ރައީސް އޮފީހާ ފިނޭންސަށް ލިޔެ. ދެން ފުރަތަމަ މަސައްކަތް ފެށިގެން އައީ ސިނަމާލެ 4. އެއީ ވިލިނގިލީގަ ހުރި ފްލެޓް ދެއްތޯ؟ އާދެ، އަޅުގަނޑު އަދި ސަމާލުކަމަށް އެދެން ހުރިހާ ބޭފުޅުންގެ އިނގޭތޯ. ސިނަމާލެ 4ގެ ފްލެޓްގެ ޖޫރިމަނާ މައްސަލަ ހައްލުކުރަން ފުރަތަމަ މި ސިޓީބިޓީ ފޮނުވި، އެއީ އޭގެ ފިގާސްތައް ސާފުވެފަ ހުރި މައްސަލައަކަށް ވާތީ. ދެން އެއަށްފަހު މިހާރު ފެށިފަވަނީ މާލޭގަ ހުރި ފަސް ފްލެޓްގެ މަސައްކަތް ފެށިފަވަނީ. ދެން އަޅުގަނޑު ހިތުން އޭގެ މީ ހަމަ ކޭސް ބައި ކޮންމެ ފްލެޓެއްގެ ބޭފުޅުންނާ މީޓް ކުރުމުގެ ކަންތައް ތަރުތީބު ކުރެވިފަ ވަނީ ދެއްތޯ. އެހެންވީމަ ސިނަމާލެ 4 ކަންތައް އަޅުގަނޑުމެން ލިޔުނީ މި ފިނޭންސަށް ބައިވަރު ސިޓީ ރައީސް އޮފީހަށް މިތަނުން ނިންމައިގެން. ލިޔެގެން މިހާރު އަޅުގަނޑުމެން މި ކައުންސިލުން މިކަމުގަ ކުރި މަސައްކަތަށް އިރާދަކުރެއްވިޔާ މިވަނީ ކާމިޔާބީ ލިބިފަ. 20 ނޮވެމްބަރުގަ އޮތް ސިޓީއެއް އަޅުގަނޑުމެންނަށް އެބައިން ފިނޭންސުން ފޮނުއްވާފަ. ސިނަމާލެ 4ގެ ފްލެޓްތަކުގެ ވެރިން ދައްކަން ޖެހޭ ކަމަށްވާ ޖޫރިމަނާ ފައިސާ އެއީ 540,945 ރުފިޔާ މާފް ކޮށްދެއްވި ކަމަށް. އެހެންވީމަ، މި ކައުންސިލުން ރައްޔިތުންގެ ހައްގުގަ މި ކުރާ މަސައްކަތް އިރާދަކުރެއްވިޔާ ހަމަ މި އެ އަޒުމުގަ ކުރާ މަސައްކަތަށް ކާމިޔާބު ލިބެމުންދާކަން ފާހަގަކުރަން. ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް މި ސިޓީ އިއްޔެގަ ލިބިފަ. އެހެންވީމަ މީ ފެށުމެއް. އެހެންވީމަ ސިނަމާލެ 4ކަށް މިވަނީ ޖޫރިމަނާ މާފްވެފަ. އެހެންވީމަ އެއީ ރަނގަޅު ޕްރެސިޑެންސެއް. ދެން ހުރީ މާލޭގެ ފަސް ފްލެޓް. މާލޭގެ ފަސް ފްލެޓުގެ މީޓިންތައް އެބަ ކުރިއަށްދޭ. އެހެންވީމަ އެ އަވަހަށް ނިންމެވުން އެދެން. ނިންމެވުނީމާ ހަމަ އަޅުގަނޑުމެން އޭރު ފިގާސްތައް ކްލިއަރ ވާނެ. ކްލިއަރ ވީމާ އަޅުގަނޑުމެން އަނެއްކާ އެ ފިގާސް އެއްކޮށް ލިޔެލާނެ. ލިޔެލީމާ ވިލިގިއްޔަށް މާފްވެއްޖާ މާލެ ވެސް މާފް ވާނެތާ. ދެއްތޯ؟ އާދެ، އެހެން މަރުހަބާ ތިބޭފުޅުންނަށް. އެއީ މަޝްވަރާ ކުރަން އޮތް މައުޟޫއެއް ނޫން. އިނގޭތޯ؟ އާދެ. ކުޑަ އެއްޗެއް ދަންނަވާލެވިދާނެ. އާދެ، އާދެ، ވަރަށް ކުރުކޮށް. އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ސިނަމާލެ 4 މި ފްލެޓުގެ ޖޫރިމަނާ ހަމަ މި މާފްވެގެން ދިޔައިމަ އަޅުގަނޑުމެން މި ސިޓީ ކައުންސިލްގެ މަސައްކަތާ އެކީގަ މި ޖޫރިމަނާ މާފްވެގެން މި ދިޔައީ. އެހެންވީމަ ހަމަ މިކަމުގަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. މި އަޅުގަނޑުގެ ދާއިރާއަށް ނިސްބަތްވާ ފްލެޓެއް މި ފްލެޓަކީ. އެތަނުގަ ތިއްބެވި 33 އާއިލާގެ ހައްގުގަ މި ކައުންސިލުން މިކުރި މަސައްކަތުގަ މި ކާމިޔާބު މިއަދު ލިބިފަވާތީ އެކަމުގަ ހަމަ އަޅުގަނޑު އުފާކުރާ ވާހަކަ ދަންނަވާލަން ބޭނުންވޭ. އިނގޭތޯ އެކަމުގަ ހަމަ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މި މަސައްކަތް ކޮންޓިނިއުކޮށް މާލޭގެ ފަސް ފްލެޓް އެއީ ސިނަމާލެ 1، 2، 3، މާލެ ހިޔާ 1، 2. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ލިޔާނަން ހަމަ މީޓިންތައް ނިމުނު. މި ކޮންމެ ބޭފުޅަކާ ވަކި މި މީޓް ކުރަނީ ދެއްތޯ؟ މީޓް ކޮށްފަ އެ އެގްރީމަންޓަށް ގެންނާނެ. މިތަނުން ފާސްކޮށްފަ ވާނެ މިހާރު އެގޮތަށް ގެންދަން. އެހެން އެ ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ސިޓީގަ އަލީގަ އަލުން ލިޔާނެ އަޅުގަނޑުމެން މާލޭގެ ފަސް ފްލެޓްތައް، މާލޭގެ މިހިރަ ފަސް ފްލެޓަށް ވެސް. ދެން އިދާރީ ގޮތުން މި އެގްރީމަންޓް އަމިއްލަ ކުރުމުގެ އެގްރީމަންޓްސް މިހާރު ކުރިއަށް ގެންދެވޭނެ ނޫންތޯ؟ ޖޫރިމަނާ މާފްވީމަ ވަރަށް ސާފުވެފަ އޮންނާނެ އަގު. އާދެ. އެހެންވީމަ އެ ޚަބަރާ އެކުގަ އަޅުގަނޑު މިއަދުގެ ބައްދަލުވުން މި ނިންމާލަނީ. މާދަމާ ރޭގެ ސްޓާފް ނައިޓަށް މި މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް ދައުވަތު ދެމުން ކައުންސިލްގެ ނަމުގަ ހުރިހާ ވެރިންނާ، ހުރިހާ ސިވިލް މުވައްޒަފުން، ސިވިލް ކޮންޓްރެކްޓް މުވައްޒަފުން އަދި ކޮންސަލްޓަންޓުންނާ ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެންނަށް މަސައްކަތްކޮށްދެއްވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ދައުވަތު ދެން. ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެއްވުން އެދެން. އަދި ކައުންސިލަރުން ހަމަ ޔަގީނުން ވެސް ހަމަ މިއަދުގެ މި ރިހާސަލް ވެސް ވަޑައިގެންދެއްވަން އަޅުގަނޑު ހަމަ ޔަގީންކުރަން ވަޑައިގެންދެއްވާނެ ކަމަށް. އަދި މާދަމާ ރޭ އިނާމުތައް ބެއްސެވުމާ ހަމަ މި ކަންކަމުގަ އަމަލީ ގޮތުން ތި ހުރިހާ ބޭފުޅުން